వైపు చూడండి. శాంతముగా ఆ దేవుని సన్నిధిని అనుభవించండి. దైవ सानिध्य अनुभविका. परमेश्वर की सन्निधि को, हुजूरी को हम महसूस करें. सर्वशक्तिमान परमेश्वर की हुजूरी को हम महसूस करें. కన్నులు అడഞ്ഞിരിക്കട്ടെ. ప్రతి ఒక్క కన్నులు మూసుకొని దేవుని సన్నిధిని వాద్యోపకరణతోడు അവനെ ఆరాధించాడు. వాద్యోపకరణతోడు അവനെ ఆరాధించాడు. దేవుని ఉపకరణములతో దేవుని ఆరాధించాలి. परमेश्वर को हर साज से, हर एक इंस्ट्रूमेंट से परमेश्वर की आराधना करना है. Receive that presence. हुजूरी को महसूस कीजिए. സമാധാനം നദി പോലെ തരുന്നവൻ കുടിച്ചാട്ടെ. परमेश्वर की शांति एक नदी के स्वरूप हमारे बीच में बह रही है. കടന്നുവന്ന ഓരോരുത്തർക്കുമായി നന്ദി പറയുന്നു. यहाँ पर आए हुए तमाम भाई बहनों को मसीह यीशु के नाम मेरा प्यार हम आपको देते हैं. ఈ రోజు వచ్చిన ప్రతి ఒక్కరికి ప్రభు అయిన యేసుక్రీస్తు నామమున మా ప్రేమ మీకు తెలియచేస్తున్నా. ఈ యొక్క పరిచర్య ఎంతమందికి దీవెనకరంగా ఉండేది, ఎంతమందికి దీవెనకరంగా ఉండేది. പ്രായമുള്ളൊരു അമ്മ ഉപയോഗിച്ചത് ദൈവം. వినండి, చాలా వయస్సులో పెద్దవారిని, ఒక తల్లి గారిని దేవుడు వాడుకున్నారు. കണ്ടോ, ഒരു യൗവനക്കാരിയെ കർത്താവ് പേര് പറഞ്ഞ് ഓരോരുത്തരുടെ വിഷയം അങ്ങോട്ട് പറഞ്ഞു പ്രവചിച്ചു. ఒక యవనస్తులైనటువంటి ఒక సహోదరిని పరిశుద్ధ అభిషేకముతో నామము పిలుచుకొని, పేర్లు పిలుచుకొని. ഒരു കൊതി തോന്നുന്നുണ്ടോ? మీకు ఒక ఆశ ఉంటుందా? మీకు నిങ്ങളെ కొదిపిക്കാൻ കൊണ്ടുവന്ന దేవుడు అలాంటివంటి పరిశుద్ధాత్మ గురించి ఒక ఆకలు, ఒక దృష్టి, ఒక కోరిక, దాహము రప్పించడానికి దేవుడు మిమ్మల్ని ఇక్కడ తీసుకొచ్చి కొది వన్న రక్షപ്പെട്ടു. మీకు ఇలాంటివంటి ఆశ, కోరికలు వస్తే మీరు రక్షణ పొందినమాట. అది నిങ്ങളുടെ వരും, అది నిన్నే వരും. ఆ ఒక ఆశ మీ మీద దేవుడు పంపిస్తాడు. అంటే ఇంకా కావాలి, ఇంకా కావాలి, చాలు చాలు కాదు, ఇంకా ఇంకా ఇంకా. ఇప్పుడు ఆరాధన നടന്നുകൊണ്ടിരിക്കുമ്പോൾ ఒక ఆరాధన ഭയങ്കരമായ అగ్ని నాభుകൾ ഇറങ്ങുന്നത് ഞാൻ കണ്ടു. నేను చూశాను. అగ్ని వల్లే పెదవులతో దేవుడు ఇక్కడ అభిషేకం చేస్తున్నాడు. ఈ అగ్నికి అదొരു కాഴ്ച. ఈ యొక్క అగ్ని మధ్య ఒక దర్శనము చూశాను. പ്രാവ് അഗ്നിക്ക് ഇറങ്ങി ചിലർ തലയിൽ ഇറങ്ങുന്നു. ఒక ప్రావు దిగి వచ్చి ఇక్కడ నేను దర్శనం చూశాను. ചിലരുടെ തലയിൽ ആ പ്രാവ് ഇറങ്ങുന്ന പരിശുദ്ധാനെ കാണിക്കുന്നു. కొంతమంది శిరస్సులో ఆ పుర వచ్చి కూర్చున్నట్లు నేను చూస్తున్నా. ఈ సిస్టర్ മേല പ്രാവ് വന്ന് ഇറങ്ങുന്ന ഒരു കാഴ്ചനെ കർത്താവ് കാണിക്കുന്നു. ఆ సహోదరి మీద ఆ పుర వచ్చి కూర్చుని చూశాను. ഞാൻ ആ സിസ്റ്ററുമായി ബന്ധപ്പെട്ട് എന്തോ ഭയങ്കര വഴികൾ തുറക്കുന്ന ഞാൻ കാണുന്നു. ఆ సహోదరితో నేను కలిసి ఆ సంబంధంలో నూతన దారులు దేవుడు తెరిచిపోతున్నారు. ഭയങ്കര అభిషేకത്തിന്റെ పగర్చ നടക്കുന്ന కర్తావనే కాణి. ఒక గొప్ప అభిషేకములో మిమ్మల్ని నడిపిస్తున్నారు. ఈ ఏరియా ముഴുവൻ അതിന്റെ శక్తి వ్యాపరిക്കുന്ന ഞാൻ കാണുന്നു. ఆ ఏరియా మొత్తముగా ఆ అగ్ని అక్కడ
പ്രാർത്ഥിച്ചോ, പ്രാർത്ഥിച്ചോ, ప్రార్థించండి, ప్రార్థించండి. പ്രാർത്ഥിച്ചോ. ఇటువైపు అటువైపు చూడకుండా ప్రార్థించండి. നിന്റെ മീതെ പ്രാവറങ്ങുന്നു. ఏ భాయికే ఊపర్ ఓ ശുശ്രൂഷയിലെ പ്രാവ് തീ പിടിച്ചിറങ്ങുന്നു. ఓ ఇన్కే ఊపర్ అభిషేక్. ആരൊക്കെ മേലെ തീയോടെ പ്രാവറങ്ങുന്നു. కొంతమంది మీద ఆ పుర వచ్చి కూర్చున్నట్లు జోర్సును చూశాను. ചില വീട്ടിലെ ചില ആൾക്കാരെ കർത്താവ് തളർപ്പിക്കുമെന്ന് പറയുന്നു. కొంతమంది కుటుంబంలో దేవుడు ఒక దీవెన వల్ల దేవుడు హెచ్చరింపు చేయబోతున్నారు. ചിലരുടെ വീടിനകത്ത് കർത്താവ് ചിലരുടെ കെട്ടുകളെ അഴിച്ച് പുറത്തു കൊണ്ടുവരുന്നു പറയും. కొద్ది కుటుంబాల్లో దేవుడు కొంతమందిని బంధకాల్లో తెరిచి అది అన్ని దేవుడు తొలగిస్తున్నారు. നിങ്ങൾ പ്രവചനം കേൾക്കുമ്പോൾ ചുമ്മാതെ ഓക്കെ എന്ന് വന്നിരിക്കരുത്. మీరు ఇలాంటి ప్రవచనం వింటున్నప్పుడు సైలెంట్ గా కూర్చోకూడదండి. నా కోసమని మీరు దాన్ని రిసీవ్ చేయాలా. പറഞ്ഞാക്ക് തോന്നിപ്പോ അയ്യോ പറഞ്ഞു പോയല്ലോ, അയ്യോ പറഞ്ഞു പോയാലും തോന്നല്ലെന്ന്. നിങ്ങളത് എക്സൈറ്റഡ് ആകണം ഇത് കേൾക്കുമ്പോ. ఆ ప్రవచనము మీరు వింటున్నప్పుడు చాలా సంతోషముగా ఉండకూడదండి. ഞാൻ ഇന്ന് മുറി നിൽക്കുമ്പോൾ കർത്താവിനോട് ചില്ലറ ശബ്ദം అదృశ్య మండలത്തിന്റെ ఎరిహో మదిల్ని తగర్కు. నేను నా రూమ్ లో కూర్చొని ప్రార్థించినప్పుడు ఎరిగో గోడ పడిపోయిన ఒక శబ్దము నేను విని ఉన్నాను. തലമുറകളായി പിശാച് കെട്ടിവെച്ചതായിരിക്കും നിന്റെ ശബ്ദത്തിൽ എരിഹോ മതിൽ താഴെ വീഴും. చాలా సంవత్సరంలో కట్టబడిన ఎరిగో ఆ గోడ నువ్వు చెప్పినట్లయితే ఆ గోడ పడిపోతాడు. హల్లెలూయా. Receive it. ఎరిహో మదిൽ వీഴുന്ന നിന്റെ ശബ്ദത്തിലാണ്. ఎరిగో గోడ నీ శబ్దములో నీ యొక్క స్వరములో అది పడిపోతాయి. ఆ వాക്ക് കേട്ടായിരുന്നോ? మీరు విన్నారా? ఆ వాക്ക് ശ്രദ്ധിച്ചായിരുന്നോ? మీరు విన్నారా? పురోహితന്മാർ కాహళమూదుമ്പോൾ జనం ఆర్పిడనం. దేవుడు యొక్క పరిచర్యలు సేవకులు తిరిగి వారు వాంచినప్పుడు అందరూ దేవుని మహిమపరచాలి. అర్థం అర్థం దాని అర్థము అర్థం అర్థము అపోస్తలులన్మారుടെയും ప్రవాచകരുടെയും സന്ദേശം കേൾക്കുമ്പോ అపోస్తలుల మాట దైవజనుల మాట మీరు విన్నప్పుడు നിങ്ങൾ ആർപ്പിടണം. మీరు స్వరము ఎత్తి స్తుతించాలా. పురోహితന്മാരല്ല നിങ്ങള്. మీరు దేవుని యొక్క సేవకులు. നിന്റെ శబ్ദం തുറക്കണമെന്നേ പറഞ്ഞത്. మీరు స్వరము వినిపించాలా, స్తుతించాలా. നിങ്ങളെ യഹൂദയാണെന്നറിയണം. మీరు യഹൂദయని మీరు అర్థం చేసుకోండి. ശ്രദ്ധിച്ചോ. യഹൂദ സ്തുതിക്കുമ്പം ശത്രുവിന്റെ പിടലിക്കാ പിടിക്കുന്നത്. യഹൂദ వారు స్తుతించినప్పుడు శత్రువుని ఇక్కడ పట్టుకుంటాడు. യഹൂദ സിംഹമാ. യഹൂദ అంటే సింహము. എത്ര ടൺ കാണും ബാസേ? എത്ര ടൺ കാണും ഒരു സിംഹം? ఒక సింహము ఎత్తున టన్ను ఉంటది. 1 or 2? 1-2 టన్ను ఉంటాయి. కాటుపోతో వైల్డ్ ఆక్స్ తెలుగు అడవిదన ఎంత టన్ను ఉంటుంది? 200 to 400. 200 నుండి 400. 1 ടണ്ണുള്ള സിംഹം. 1 టన్నున్న సింహం. എന്നെ ശ്രദ്ധിക്കണം. 1 ടണ്ണുള്ള സിംഹം. వినండి 1 టన్నున్న సింహము 400 ടണ്ണുള്ള കാട്ടുപോത്തിനെ പിടരിക്ക് പിടിക്കുക. 400 టన్నున్న ఆ ఒక్క మృగాన్ని ఇక్కడ దేవుడు అక్కడ పట్టుకుంటున్నారు. జనం പറയും ഇത് పోగతిല്ലെന്ന്. జనాలు చెప్తారు జరగదు. അറിയാമോ? నిమిషం കൊണ്ട് ఇవనే తమను అటికిన ఆడే. నిమిషం లోపల ఈ సింహము వారిని జయం చేస్తుంది. నిన్నిൽ കുറഞ്ഞവൻ 1000 മാറും. ചെറിയവൻ 1000 മാറും. చిన్నవాడు 1000 మందిని చిన్నవారు 1000 మందిని
നിന്റെ പ്രശ്നം మీ సమస్య 400 ടണ്ണായിരിക്കും. 400 టన్ను. ജോയ് പാസ്റ്റർ, 1 കിലോ ഇല്ലെങ്കിൽ നീ മറിക്കും അതിനെ. మీరు 1 కిలో ఉంటే కూడా 400 టన్నుని మీరు జయిస్తారు. മറിക്കാൻ പറ്റുന്നവരെ മറിച്ചോ, మీరు స్వీకరించండి. സ്തുതിക്കാൻ പറ്റുന്നവരെ സ്തുതിച്ചോ, మీరు స్తుతించండి. സ്തുതിക്കാൻ പറ്റുന്നവരെ സ്തുതിച്ചോ. yes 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 స్తుతించండి, స్తుతించండి, ఆరాధించండి. ലാസറിന്റെ കല്ലറയിൽ లాజరు పెట్టిన ఆ ఒక్క సమాధి ആദ്യം യേശു പറഞ്ഞത്, మొదటి యేసు చెప్పి ఉన్నారు, ഈ കല്ലറ പൊളിക്കാനാ പറഞ്ഞത്. ఈ సమాధిని మీరు పడగొట్టండి. നീ ഇന്നിരിക്കുന്ന സമാധിയെ നീ പൊളിച്ചാൽ, మీరు కూర్చున్న మీ జీవితంలో ఉన్న ప్రతి ఒక్క సమాధిని మీరు దాన్ని పడగొట్టాలా. നാറ്റം വെച്ച കേസ് അത്ഭുതമായി മാറും. ఒకవేళ దుర్గంధం ఉంటుంది అయినా కూడా ఆ సమాధిని పడగొట్టండి. എന്നെ കർത്താവ് നിർത്തിയിരിക്കുന്നത് నన్ను దేవుడు ഒരു അപ്പോസ്തോലിക പ്രോഫറ്റിക്കൽ മാനിലാണ്. నన్ను దేవుడు ఒక అపోస్తలుడుగా ఇక్కడ నిలబడి పెట్టి ఉన్నారు. ഞാൻ അതുകൊണ്ട് ഉറപ്പ് പറയാം, దానివల్ల నిజముగా నేను చెప్తున్నా, ബൈബിൾ പറയുന്നു, దేవుని యొక్క వాక్యం സിംഹം ഗർജിക്കുന്നു, సింహము గొప్ప గర్జన చేస్తుంది. ആർ ഭയപ്പെടാതിരിക്കും. ఎవరు భయపడకుండా ఉంటారు. അടുത്ത വാക്യം, దాని తర్వాత യഹോവയായ കർത്താവ് അരുളി ചെയ്യുന്നു, యెహోవా దేవుడు ప్రవచనం చేస్తున్నారు. ആർ പ്രവചിക്കാതിരിക്കും. ఎవరు ప్రవచనము చేయకుండా ఉంటారో കൈയെടുത്ത് പറ, ഞാൻ പ്രവചിക്കാന്ന് പറ. చెప్పండి, నేను ప్రవచన చేస్తా, నేను ప్రవచనము చేస్తా. ഞാൻ തിരിച്ചു പറയാം. నేను ఇంకొకసారి చెప్తా. പടകിന്റെ അറ്റത്ത് അമരത്ത് കിടന്ന യേശു, గోడ వెనకత్తల അമരലു యేసు ప్రభు పడుకున్నారు. ఓడ వెనకత్తల അമരം, അമരം, തെലുങ്കു അമരം. అమరం. അതൊരു മെസ്സേജാ, అది ఒక సందేశము, ചാലഞ്ചാ, అది ఒక సవాల్. നീ കേൾക്കാത്ത യേശു കേട്ടു, നീ കേൾക്കാത്ത യേശു കേട്ടു. మీరు విన్నకుండా యేసు విన్నారు. ഈ പടക് പൊളിക്കടാന്ന് നരകം ഇളകി പറയുക. దాని యొక్క ఓడ చుట్టూ చెప్తుంది, ఈ ఓడని పడగొట్టాలా. ഇവന്റെ അമരം വീക്കാന്ന നരകം പറഞ്ഞത്. ఈ అమరము బలహీనమైపోయింది. നിന്റെ കുടുംബജീവിതം, നിന്റെ മിനിസ്ട്രി ഒക്കെ പൊളിക്കാനാ പിശാച് ప్లాన్ ചെയ്തത്. నీ పరిచర్య, నీ కుటుంబ జీవితాన్ని సమస్యలు పెట్టి దాన్ని నాశము చేయాలనే సైతాను గాడు తాను ఆలోచన చేస్తున్నాడు. അങ്ങനെയാണെങ്കിലേ అలాగంటే യേശു ഏറ്റവും വീക്കായിട്ടുള്ള പൊസിഷനിൽ പോയി കടന്നു ഉറങ്ങി. అలాగంటే యేసు ప్రభు బలహీనమైన అమరము పైన పడుకున్నారు. അർത്ഥം, దాని అర్థము, അർത്ഥം കേട്ടണം, అర్థం వినండి, അർത്ഥം കേട്ടണം. అర్థం వినండి. എടാ പിശാചേ, సైతానా, എന്റെ പിള്ളേരെ തൊടണമെങ്കിൽ നീ ആദ്യം എന്നെ തൊടണം. నా బిడ్డలని ముట్టాలంటే మొదటి నన్ను ముట్టు. എന്നെ തൊട്ടിട്ട് വേണം ഇവരെ തൊടാൻ. నన్ను ముట్టిన తర్వాత కుటుంబాన్ని ముట్టలే. പ്രൊഫറ്റസി ഉടനെ വരും, പ്രൊഫറ്റസ് ഉടനെ വരും. దేవజనాలు రషిత త్వరగా వస్తారట. അതിന് മുൻപായിട്ട് దాని ముందుకి ചില നുണകൾ പൊളിക്കേണ്ട ആവശ്യമുണ്ട്. చాలా కొన్ని అబద్ధాలు బయట రప్పించాల. ഒരു നുണ പ്രാർത്ഥന. చాలా మంది అబద్ధాలు ప్రార్థన చేస్తారు. ഒരു പ്രവാചകൻ പറയാണ് ഞാൻ ഒരാളേ ഉള്ളെന്ന്. ఒక ప్రవక్త ఇలాగ చెప్పాడు, నేను ఒంటరిగా ఉన్నాను. എത്ര പേരാ? నేను ఒక్కడే ఉన్నాను. എത്ര പേരാ? ఎంతమంది? രാജാവിന്റെ മണിയറെ പറയുന്ന കേൾക്കുന്ന പ്രവാചകൻ ഈ പറയുന്നത്,
దేవ రాజా దగ్గర వెళ్ళి మాట్లాడిన ప్రవక్త చెప్తున్నాడు, నేను ఒక్కడే ఉన్నాను. പലരും ഇന്ന് ഭാരതത്തിൽ പറയുന്നത് ഞങ്ങള് മാത്രം പ്രോഫറ്റ്സ് എന്നാ. చాలా మంది ఇండియా దేశంలో చెప్తున్నారు, ప్రవక్త మేము ఒక్కడే ఉన్నాం, ഞങ്ങള് മാത്രം. మేము ఒక్కడే. ബൈബിൾ ഞങ്ങളുടെ ഉടമ്പടി, ഞങ്ങളുടെ സ്വന്തം. ఉజ్జీవంపు మా సొంతం, ഞങ്ങളാണ് ആൾക്കാര്. నన్ను విడిచిపెడతాయితే ఇక్కడ ఉజ్జింప రాదు. കർത്താവ് നിർത്തറാന്നു. దేవుడు చెప్పాడు, నోరు మూయి, నోరు మూయి. 7000 എണ്ണം. నువ్వు ఒక్కడే కాదు, 700ని నా దగ్గర పెట్టి ఉన్నాను. 7000 എണ്ണം. 700 പേര് വന്നിട്ടില്ല. 7000 మందిని నేను పెట్టి ఉన్నాను. ഫേസ്ബുക്ക് ലൈവ് ഇല്ല അവർക്ക്. ఫేస్బుక్ లైవ్ లో ఉన్నది. വാട്സാപ്പിൽ ഫോട്ടോ ഇല്ല. వాట్సాప్ లో ఫోటో లేదు. ഞാൻ അവരെ മാനിച്ചിട്ട് പോലുമില്ല. నాకు మ్యాజిక్ లేదు. നീ മാത്രമാണോ? నువ్వు ఎవరో? അവിടെ എന്റെ കൂണിക്കകത്തേക്കുന്ന അമ്പുകൾ, నా ఇల్లు లోపల ఉంది ఆయుధాలు. നീ പ്രവാചകനെന്ന് നീയാ പറഞ്ഞത്. ഞാൻ പറയുന്നു പ്രവാചകന്മാർ 7000 അകത്തുണ്ടെന്ന്. ఒక్కడుగా ఉన్నారని నువ్వు చెప్పావు, నేను చెప్పలేదు. అయితే నేను చెప్తున్నా, 7000 ప్రవక్తలు నా దగ్గర ఉన్నారు. കർത്താവ് പറയുന്നു, దేవుడు చెప్తున్నా, 7000 എണ്ണത്തെ ഞാൻ 2024 പുറത്തിറക്കാൻ പോവാ. ఇంత 7000ని ఈ 2024 సంవత్సరంలో బయట రప్పిస్తాను. ഇതിനകത്ത് ആരെങ്കിലും ഇരിപ്പുണ്ടെങ്കിൽ ആ കൂട്ടത്തിലുണ്ടെങ്കിൽ സ്തോത്രം ചെയ്തു. ఇంకా ఎవరైనా ఉంటే నిలబడి ഇതിനകത്ത് ആരെങ്കിലും ഉണ്ടെങ്കിൽ സ്തോത്രം ചെയ്തോ, സ്തോത്രം ചെയ്തോ. കേട്ടോ കേട്ടോ കേട്ടോ, వినండి వినండి. എത്ര ഉള്ളത് അധികം? దేవుడితో దగ్గర ఎంతమంది ఉన్నారు? 7000. 7 ദൈവത്തിന്റെ സംഖ്യ. 7 అంటే దేవుడి సంఖ్య. അർത്ഥം, దాని అర్థము പൂർണ്ണതയുള്ള ആയിരങ്ങളുണ്ടാ ഇതിനകത്ത്. పూర్ణమంటే 7000 ప్రవక్తలు దేవుడితో ఉన్నారు. కూర్చోండి కూర్చోండి. എണ്ണിക്കണം തോന്നി എണ്ണിട്ടോണം. మీకు నిలబడాలంటే నడిపిపుట నిలబడండి. ഒറ്റ ഒരാളെ ഉള്ളെന്ന് പറയുന്ന കേരളത്തിൽ చాలా మంది కేరళ రాష్ట్రం చెప్తున్నారు, నేనే ఉద్యోగం, ഏലിയ പാസ്റ്ററെ, నేనే ప్రవక్త. ഏലിയ പാസ്റ്ററെ, ഏലിയ പാസ്റ്ററെ, ఏలియా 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 పాస్టర్, ഏലിയ പാസ്റ്ററെ, ఏలియా పాస్టరే.
അത്തിപ്പഴം പെറുക്കാൻ പണ്ട് രാട്ടയിടയം കാട്ടിപ്പോയി. ఒక అత్తి ఫిగ్ ఫిగ్ ఒడిషే తెలుగు ఫిగ్ ఫ్రూట్ ఒక ఫలము వెదకి వెళ్ళాడు. ദൈവം അവനെ രാജാവിന്റെ അടുത്ത് അയച്ചു. ఆ ఫలము వెదకి వెళ్ళిన వాడిని దేవుడు రాజా దగ్గర పంపించారు. രാജാവിനോട് സന്ദേശം പറയാം. రాజాతో మీరు ఒక సందేశము ఇవ్వబడాలా. രാജാവ് ചോദിക്കുക, రాజావు అడుగుతున్నాడు, പ്രവാചകനെ, ఓ ప్రవక్త గారు. കേട്ടാള് പറയാ, విన్నవాడు చెప్తున్నాడు, അയ്യോ ഞാനൊരു പ്രവാചകനല്ല, അത്തിപ്പഴം പെറുക്കാൻ വന്ന ആട്ടിടയനാണ്. నేను ప్రవక్త కాదు, గొర్రె పిల్లని నడిపించిన ఒక్క సేవకుడు. നിനക്ക് തോന്നുന്നു നീ ഇപ്പൊ കുഴഞ്ഞു നിൽക്കുകയാണ്. ఇప్పుడు చాలా కన్ఫ్యూజన్ లో ఉన్నారు. സ്വർഗം നിന്നെ നോക്കി പറയുന്നു, పరలోకము నిన్ను చూసుకొని പറയുന്ന చెరకనല്ല, ప్రవాచకన రాజ్యങ്ങളെ. నువ్వు ఫలము వెదకి వెళ్ళే కాదు, నిన్ను ప్రవక్తగా నేను మార్చి ఉన్నాను. ఆమేన్, ఆమేన్. హే హే కమ్ ఆన్. హే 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 జీసస్. ആയിരങ്ങൾ വേറെ ഉണ്ട് ഇവിടെ. 1000 మందిని దేవుడి దగ్గర ఉన్నారండి. കർത്താവിനോട് പറഞ്ഞു, അതിന്റെ സമയമായി, എന്റെ ആയിരങ്ങളെ ഞാൻ പുറത്തിറക്കാൻ പോകുന്നു. సమయము అయినది, నా ఆయుధములు బయట రప్పించాలా. ഇപ്പൊ നിങ്ങൾ കേൾക്കുന്ന യുദ്ധശ്രുതികൾ, യുദ്ധത്തിന്റെ ശ്രുതികൾ, యుద్ధ స్వరములు, ഇപ്പൊ നിങ്ങൾ കേൾക്കുന്ന മലിനമായ അന്തരീക്ഷം, మీరు చూసిన చాలా ఒక భయంకరమైన పరిస్థితి, ഇതെല്ലാം കേട്ട് ആൾക്കാർ ഒരു കാര്യം പറയും, ఇదన్నీ చూసుకొని జనాలు చెప్తారు, യേശുവിന്റെ വരവായി. ఇదన్నీ యుద్ధ స్వరములు. నాలుగు వైపు చూసినట్లే కష్టాలు. యేసు ప్రభు త్వరగా రాబోతున్నారు. കഷ്ടാലു വരുമ്പോ യേശുവിന്റെ സമയമായെന്ന്. కష్టాలు చూసినందుక దేవుడు రాబోతున్నారని ഇവിടുത്തെ ഫിലിം സ്റ്റാർ ഹീറോ വരുന്നത് ബ്യൂട്ടിഫുൾ സീനില്ല. ഇവിടുത്തെ ഫിലിം സ്റ്റാർ, ఇక్కడ బాలీవుడ్ లో ఫిలిం స్టార్లు ఒక మంచి సీన్ లో వస్తారు. ഇവിടുത്തെ ഏറ്റവും തകർന്ന സീൻ കാണിച്ചിട്ട് പറയാ നമ്മുടെ ഹീറോ വരുന്നു. ఒక చాలా కష్ట సీన్ చూపించి హీరో గారు వస్తున్నారట. എന്തോ പറച്ചില്ലത്. ఏం చెప్తున్నా, നമ്മുടെ അടയാളം അതല്ല. మాకు అడయాళం అది కాదు. യേശുവിനെ അറിയാത്തവനെ അടയാളം പറയട്ടെ. యేసుని తెలియకుండా వారు ఇలాంటి మాటలు మాట్లాడతారు. സഭയുടെ അടയാളം കേട്ടോണം. సంఘము చెప్పిన మాట వినండి. അത്തി തളിർക്കുമ്പോ ఆ ఫలము బహిరంగముగా దేవుడు അത്തി రప్పించినప్పుడు, തളിർക്കുമ്പോ അർത്ഥം ഭൂമിയിൽ ഭയങ്കര ഒരു ഉണർവിനെ ഞാൻ അയക്കുമ്പോ സഭ ഓർത്തോണം, ഞാൻ വരാൻ പോവാ. ఒక ఫలము చూసినప్పుడు దేవుడు చెప్తారు, ఇప్పుడు సమయం అయినది, నేను వస్తా. സഭയുടെ അടയാളം ఇది సంఘము. നീ ഇതുവരെ ഉപയോഗിക്കപ്പെടാത്ത രീതിയിൽ നിന്നെ ഞാൻ ഉപയോഗിക്കുമ്പോ, ఇప్పటి వరకు మిమ్మల్ని వాడలేదు, ఈ సమయంలో దేవుడు నిన్ను వాడబడతా పోతాడు. എന്റെ വരവിന്റെ അടയാളം అది నాకు దేవుడు ഞാൻ നീയും പറയുക. కాదు, మేము చెప్పాలా. പത്രോസ് പറയുകയാണ്, పేదరు చెప్తున్నాడు, നിങ്ങളുടെ കുഞ്ഞുങ്ങൾ പ്രവചിക്കും. మీ పిల్లలు ప్రవక్తలుగా మార్చుతారు. എന്റെ കുഞ്ഞ് പ്രവചിക്കും. ഓർത്തോളം, യേശുവിന്റെ വരവായി. మీ పిల్లలు ప్రవచనములో మాట్లాడతారు. നിന്റെ വൃദ്ധന്മാർ സ്വപ്നങ്ങളെ കാണും. మీ యొక్క తల్లి తండ్రులు వారు ప్రవచనము చేస్తారు. നിന്റെ വീട്ടിൽ നിൽക്കുന്ന വേലക്കാര് വരെ സ്വപ്നം കാണുന്ന സമയം. నీ కుటుంబంలో ఉన్న పనివారు దర్శనము చూస్తారు. അന്ത്യകാലത്ത് യേശുവിന്റെ വരവിന് മുൻപ് കേട്ടോ, వినండి వినండి, యేసు రాబోతున్న ముందుకి ദൂതന്മാരുടെ അസാധാരണ ശുശ്രൂഷ വർദ്ധിക്കും. ఓ స్వర్గ దూతలు గొప్ప పరిచర్య చేయబోతున్నారు. നിങ്ങളുടെ ബെഡ്റൂമിൽ ദൂതൻ ഇറങ്ങി നിങ്ങൾ പറയും. నీ బెడ్రూమ్ లో దూతలు దిగి వస్తారు. നിന്റെ മക്കള് ദൂതനോട് സംസാരിക്കും. నీ పిల్లలు ప్రవచనం మాట్లాడతారు. സഭയുടെ അടയാളമാ Jesus. സഭയുടെ അടയാളമാ പറയുന്നത്. Yes. Hallelujah. Jesus. നീ
ప్రేమ వర్ణించుట నా వల్ల కాదయ్యా, నీ కార్యము వివరించుట నా బ్రతుకు చాలదయ్యా. నీ ప్రేమ వర్ణించుట నా వల్ల కాదయ్యా, నీ కార్యము వివరించుట నా బ్రతుకు చాలదయ్యా. తండ్రి దేవా నానందమా నీ వడిలో సుఖము. తండ్రి దేవా నానందమా నీ వడిలో నాకు సుఖము. സഭയുടെ അടയാളം, సంఘము దేవుడిచ్చిన സഭയുടെ അടയാളം. సంఘముతో దేవుడు చెప్తున్నా, അമ്മാതിരി പാട്ട അടയാളം പറഞ്ഞോണ്ടോ എന്നാ പറഞ്ഞേ, എന്റെ അടയാളം അതല്ലെന്ന് പറയണം. మీ పాట కాదు, నేను చెప్పిన మాట మీకు అడయాళము. ഹമാസിന്റെ തലവഞ്ചാകുന്നതും ഇസ്രായേൽ പൊളിയുന്നതുമല്ല നിന്റെ അടയാളം. హమాస్ యుద్ధము ఇస్రాయేల్ యుద్ధము కాదు, నీ దేవుడు ఒక సైన్. അത് പുറത്ത് നിൽക്കുന്ന ഒരു അടയാളം. అది బయట ఉన్న ఒక సైన్, సూచన. ഇറ്റ്സ് നോട്ട് മൈ സൂചന, అది నా సంఘంకి సూచన എന്റെ కాదు. സൂചന. నా సూచన, എന്റെ പിള്ളേർ പ്രവചിക്കുന്നത് കാണുമോ? నా సూచన నా పిల్లలు ప్రవచన చేస్తారు. സ്വർഗീയ ദർശനം കാണിക്കുന്ന കുഞ്ഞുങ്ങൾ, పిల్లలు ఆత్మ నింపతి వారు ప్రవచన చేస్తారు. സഭയുടെ അടയാളം, అది మా సూచన, സഭയുടെ അടയാളം. అది సంఘము సూచన. അന്ത്യകാലത്ത് ఓ ഞാൻ സകല ജഡത്തിന്മേലും എന്റെ ആത്മാവിനെ പകരും. ఓ అంత్య దినములో నేను ప్రతి ఒక్కరి మీద నా పరిశుద్ధాత్మని కుమ్మరిస్తాను. നിന്റെ മക്കളെ പ്രവചിക്കും, നീ പ്രവചിക്കും. ఓ జీసస్, അത് നിനക്കുള്ള അടയാളം. మీరు పరిచర్య చేస్తారు, పరిశుద్ధాత్మ నింపి దేవుడు వాడబడతారు. നീ കല്ലറ പൊളിച്ച് പുറത്ത് വരും, അത് നിനക്കുള്ള അടയാളം. మీరు లేచి నిలబడి బయట వస్తారు. നിന്റെ സഭ വർദ്ധിച്ച് പെരുകും, അത് നിനക്കുള്ള അടയാളം. ఓ మీ కుటుంబంలో దేవుడు గొప్ప కార్యాలు చేస్తారు, అది సూచన. പ്രവചിക്കുന്ന ഒരു ഗ്രൂപ്പ്, ప్రవచన చేసిన ఒక కుంభలో end time move, ఇది చివరగా వచ్చిన അന്ത്യകാല ഉണർവ്, ఇది అంత్యకాల సూచన. prophetical move ഉണ്ടാകാൻ പോവാ. ఇది ప్రవచన ఆత్మ. നിങ്ങൾ കേൾക്കുന്ന സിംഹഗർജനമാ. నేను వింటున్నాను సింహ గర్జనము. അവിടുത്തെ ഇവിടുത്തെയും പൊളിഞ്ഞ സാധനങ്ങൾ വന്ന അടയാളം എന്ന് പറഞ്ഞാൽ അത് കൈവച്ചോ, എന്റെ അടയാളം. అటువైపు ఉణర్వ, సూచన ఉణర్వ. కాదు, నేను చేయబడితే దేవుడు కార్యాలు చేస్తారు. സഭ ഇന്ന് കണ്ടതുവരെയല്ല, ഭയങ്കരം റിവൈവലും ഏഞ്ചലിക് മിനിസ്ട്രി ഉണ്ടാകാൻ പോവാ. ఈ రోజులో జరిగిన సాధారణ పరిచర్య కాదు, దేవుడు దూతలు దిగి వచ్చి ఒక ప్రకటన ప్రవచన పరిచర్య. അസാധാരണമായ കൃപാവരങ്ങളുടെ പകർച്ച അടയാളം. అసాధారణమంటే దేవుడు ఒక నడిపింపు. ഞാനൊരു കാര്യം ചോദിക്കട്ടെ, ఒక మాట్లాడు. ജോമൻ മാസ്റ്ററെ, അമേരിക്കക്കാരും ജപ്പാൻകാരും യൂറോപ്പുകാരും നിന്റെ വീടിന്റെ വാതിക്കൽ നിന്റെ ഡേറ്റിന് വെയിറ്റ് ചെയ്യുന്നുണ്ടെങ്കിൽ അന്ത്യകാലം. Praise the Lord. അത് അടയാള മുത്ത, അത് അടയാള. అమెరికా వారు అలాంటి ప్రాంతం నీ ఇంటి బయట నిలబడి నీ డేట్ కోసం వారు అక్కడ ఉంటారు. ബണ്ണിയെയും സുനിൽ പാസ്റ്ററെ നിങ്ങളെ തിരക്കി രാജ്യങ്ങൾ വരും, ഞങ്ങളുടെ വീട്ടിലോട്ട് വരാമോ ഉണർവിന് വേണ്ടി? మిమ్మల్ని వెదకి నా ఇంటికి మీరు వస్తారా, నా కోసము ప్రార్థన చేస్తారా అని మీ తారీఖు అడుగుతారు. അത് అടയാളം, అది సూచన. ഞാൻ ചോദിക്കട്ടെ, నేను అడుగుతున్నా, ജോസഫ് എവിടെ ആയിരിക്കേണ്ടത്? యోసేపు ఎక్కడ ఉండవలసిన వాడు? ഇസ്രായേലിൽ അല്ലേ? ఇశ్రాయేల్. കാര്യം എന്താ? കർത്താവ് എന്താ പറഞ്ഞത്? దేవుడే చెప్పారు, മിസ്രൈമിലേക്ക് പോകരുത്. నువ్వు ఐగుప్తుకు వెళ్ళకూడదు. ജോസഫ് ഇപ്പൊ എവിടാണ്? ఇప్పుడు యోసేపు ఎక్కడ ఉన్నాడు? മിസ്രൈമിൽ ఐగుప్తులో ఉన్నాడు. പാമ്പിനെ ആരാധിക്കുന്ന
వారు సర్పాన్ని ఆరాధించిన వారు, വിഗ്രഹത്തെ ഉണ്ടാക്കി കയറ്റി അയക്കുന്ന, విగ్రహారాధన చేసిన వాడు, ഭരണം തന്നെ പാമ്പും വിഗ്രഹവും ചേർത്ത് പിടിച്ച ഭരണം, అక్కడ సర్పము విగ్రహము పట్టుకొని చేసిన ఐగుప్తు వారు, അതാണ് മിസ്രൈം. అది ఐగుప్తు. എന്റെ ചോദ്യം, నేను అడుగుతున్నా, ഇന്ത്യയെ നോക്കിയിട്ട് ഏതാണ്ട് അതുപോലെ തോന്നുന്നുണ്ടോ? మీరు భారతదేశం చూస్తే అలాగా అనుభవిస్తున్నారా? మీరు ആർക്കെങ്കിലും തോന്നുന്നുണ്ടോ? అనుభవిస్తున్నారా? നീയാ ജോസഫ്, అయితే అది యోసేపు, నువ్వు നീയാ ജോസഫ്. మీరే యోసేపు. നീ രാജ്യങ്ങളിലോട്ടല്ല പോകുന്നത്. You are not going to nations. మీరు రాష్ట్రానికి వెళ్ళటం లేదు. രാജ്യങ്ങൾ നിന്റെ അടുത്തോട്ട് വരും. రాష్ట్రాలు నిన్ను వెదకి వస్తారు. హో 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 హో, receive it. രാജ്യങ്ങൾ మీరు రాష్ట్రానికి వెళ్ళటం కాదు, రాష్ట్రము మిమ్మల్ని వెదకి వస్తారు. ఉదాహరణగా ഇസ്രായേലിലെ 12 പേര് പട്ടിണി കൊണ്ട് മരിക്കാതിരിക്കാൻ മിസ്രൈമിൽ ജോസഫിന്റെ മുന്നിൽ ఆకలితో చచ్చిపోకుండా 12 మంది యోసేపుతో సహా ఐగుప్తుకు వచ్చారు. അടുത്തിരിക്കുന്ന കൈ കൊടുത്ത ഉണർവിന്റെ അടയാളം. అంత్యకాల ఉజ్జీవంపు నాకు సూచన. పక్కన వాళ్ళకి చెప్పండి, మీరు చెప్పండి, పక్కన వాళ్ళతో చెప్పండి, అంత్యకాల ఉజ్జీవంపు నాకు సూచన. యేసువిന്റെ వരവിന്റെ అടയാളം എന്താ? యేసు ప్రభు వచ్చిన వారు అడయాళం ఏంటి, సూచన ఏంటి? అత్తి తలర్ക്കും. ఆ ఫలము దేవుడు దీవిస్తాడు. എന്റെ സഭയൊന്ന് തളർക്കും. ఓ జీసస్, That's my son. అది నా స్టాండ్. നിന്റെ മക്കള് പ്രവചിക്കും. మీ పిల్లలు ప్రవక్తలు ప్రవచనం మాట్లాడతారు. കൊച്ചുമക്കൾ ഭൂതങ്ങളെ പുറത്താക്കും. ఓ జీసస్, వారు దెయ్యాల్ని బయట తోసేస్తారు. ജോസഫിനെ പോലെ നീ കൊടുക്കാൻ തുടങ്ങും അങ്ങോട്ട്. యోసేపు ఇవ్వడానికి ప్రారంభించాడు. എന്ന് വെച്ചാൽ നിന്നെ പ്രോസ്പർ ആക്കുമ്പോ ഓർത്തണം യേശുവിന് വരവായ. నీకు ఒక దీవెనకరముగా దేవుడు పెడతాడు. Sorry to say, I preach prosperity. So, hallelujah. నేను దీవింపు, నేను ప్రసంగము చేస్తాను. We preach prosperity నేను దీవింపు గురించి నేను ప్రసంగము చేస్తాను. because we preach second coming. That's what. Hello. నేను రెండో ఒక ఆగమన గురించి మాట్లాడుతున్నా. ആ രാത്രിയിലെ ఆ രാത്രി ഓർക്കുന്നുണ്ടോ? ఆ రాత్రి జ్ఞాപకం ఉందండి. ആ രാത്രി ഓർക്കുന്നുണ്ടോ? ఆ రాత్రి జ్ఞాపకం ఉందండి. ആരാ മിസ്രൈമിൽ നിന്ന് ഇറങ്ങി വരുന്നത്? మిస్రయీము ఐగుప్తు నుండి ఎవరు బయటికి వస్తున్నారు? ഇറങ്ങി വരുന്നേ? ఎవరు బయటకు వచ్చారు? ആരാ? ఎవరు వచ్చారు? അടിമകളായ ഇസ്രായേലാണോ? వారు బంధికులండి. അടിമകളായ బంధకాల ഇസ്രായേലാണോ? నుండి వారు బయట వచ్చారు. അടിമകളായ ഇസ്രായേലാണോ? ఇశ్రాయేలు బంధికుల వారు അല്ലല്ല, അവർ కాదు. ട്രില്യനേഴ്സും ബില്യനേഴ്സും ഇറങ്ങി വരികയാ. ఓ జీసస్, చాలా కోటిలు కోటిలు కోటిలతో బయటకు వచ్చారు. അവരുടെ പാണ്ടക്കെട്ടുകളിൽ രത്നങ്ങളും സ്വർണങ്ങളും വെള്ളിയും പൊന്നുമായിരുന്നു. వారు ఒక పాలకట్టులు వైడూర్యంతో వారు దేవుడు నింపారు. പുറപ്പാട് സമൃദ്ധിയിലായിരിക്കും. వారిని దేవుడు సమృద్ధిగా దేవుడు దీవించారు. നിന്റെ അക്കൗണ്ട് നിറയുമ്പം നിന്റെ സമൃദ്ധി വരുമ്പോ ഓർത്തോണം അവന്റെ ഭാരം അടുത്തു. ఓ, నీ అకౌంట్ లో డబ్బులు వచ్చినప్పుడు ఆలోచించండి, వారు వచ్చిన త్వరగా. I'm sorry brother, I'm not a preacher to make a fear. Hello. నేను భయము తీసుకొచ్చిన వాడు కాదు. I'm a prophet who brings faith. నేను ఒక ప్రవక్త, విశ్వాసము మాట్లాడిన ఒక ప్రవక్త. ഭയം ഉണ്ടാക്കുന്ന പ്രവാചകനല്ല, വിശ്വാസം ഉണ്ടാക്കുന്ന പ്രവാചകൻ. నేను భయము రప్పించిన ప్రవక్త కాదు, నేను దేవుడి గురించి విశ్వాసము మాట్లాడిన ప్రవక్త. യുദ്ധക്കൊതികളും യുദ്ധശ്രുതികളും പറഞ്ഞ് പേടിപ്പിക്കാനല്ല വന്നത്, അവന്റെ വരവിന്റെ കൃത്യമടയാളം പറയാനാണ് ഇരിക്കുന്നത്. యుద్ధము గురించి మాట్లాడి భయపడిన వాడు కాదు, దేవుని సూచన గురించి మాట్లాడడానికి వచ్చాడు. അതാ പ്രോഫറ്റിക്കൽ മിനിസ്ട്രി. అది ప్రవచన పరిచయం. ഹല്ലേലൂയ. హల్లెలూయా. ഒരു വാക്യം വേണമെന്ന് വായിച്ചു. ജെനസിസ് ఆదియాగమము 20:7. 20 అధ్యాయము 7వ వాక్యం. 20:7.
ఆదియాగమము 20:7 അബ്രഹാമിന്റെ ഭാര്യയെ അബിമേലെക്ക് രാജാവ് എടുത്തുകൊണ്ട് പോയി. అబ్రహాముని భార్య అబీమెలెకు రాజా వారు తీసుకుని వెళ్ళిపోయాడు. లిసన్ హియర్. వినండి. హలో వినండి. నో నీడ్ టు రీడ్. మీరు చదవడానికి ఎక్కర్లేదు. അന്ന് രാത്രി ആ രാത്രി രാജാവാണ് ഭാര്യയെ കൊണ്ടുപോയത്. రాజా అబ్రహాము భార్యని అపహరించి తీసుకుని వెళ్ళిపోయాడు. പാപം അബ്രഹാം നിസ്സഹായము. എലിക്കൂട്ടിനകത്ത് വീണ് എലിയെ പോലെ പാഞ്ഞു നടക്കും. ആരുമില്ലാത്തവനെ നെഞ്ച് തിരുമ്മി పడిపోయాడు. ఏం చేయాలో తెలియదు. ഏറ്റവും വലിയ അധികാരി రాజా బలవంతుడు. ഈ രാത്രി കുടുംബം ചെതറുന്ന രാത്രിയാന്ന് കരുതി. രാത്രി കുടുംബമോ చాలా ఇబ్బందులు సమస్యలు ఉన్నాయి. എല്ലാം തീർന്നു. രാവിലെ ഞാൻ മരിക്കേണ്ടി വരുമെന്ന് കരുതി. രാത്രി కొంతమంది చెప్పారు రేపొద్దున చచ్చిపోతానండి. ബൈബിൾ പറയുന്നു అయితే దేవుని వాక్యం സ്വർഗ്ഗത്തിൽ ഒരു ദൈവമുണ്ട്. పరలోకంలో దేవుడు ఉన్నాడు. അന്ന് രാത്രി ആ രാത്രി അവിടുത്തെ സേനാധിപതിക്ക് ഇറങ്ങാൻ പറ്റാത്ത അബിമേലെക്കിന്റെ കിടപ്പ് മുറിയിൽ സ്വർഗ്ഗത്തിലെ ദൈവം ഇറങ്ങി വന്നു. అక్కడ అబీమెలెకు ఒక బెడ్రూమ్ లో దేవుడు దిగి వచ్చారు. ఈ రాత్రి నినకు വേണ്ടി స్వర్గం ഇറങ്ങുന്ന രാത്രിയാ. ఈ రాత్రి నీ కోసము నీ కుటుంబం కోసము దేవుడు దిగి రాబోతున్నాడు. ആരേലും ഇറക്കുമെന്നല്ല, അവൻ ഇറങ്ങുമെന്ന്. ఏ సమస్య అంటే కూడా దేవుడు దిగి వస్తున్నాడు. അന്ന് രാത്രി ఆ రాత్రి അബിമേലെക്ക് എന്ന രാജാവിനോട് ദൈവം നേരിട്ട് అబీమెలెకు రాజాతో దేవుడు మాట్లాడారు. നേരിട്ട് പറയുകയാണ്. ఖచ్చితంగా మాట్లాడారు. ప్లీజ్ రీడ్ ఇట్ ఇన్ తెలుగు some language. 20:7 I need it. ఆదియాగమము తెలుగులో ఆదియాగమము 20:7 చదవండి. Read it loudly please. కాబట్టి ఆ మనుష్య భార్యను అదే ప్రవక్త. who is that? చేయడు. അവൻ ഒരു പ്രവാചകൻ. అబ్రహాము ఒక ప్రవక్తగాడు. ശ്രദ്ധിച്ചോ. వినండి. ഒരു മർമ്മം പറയുക. ఒక సత్యము బయలుపరుస్తుంది. നരകത്തെ പൊളിക്കുന്ന ഒരു മർമ്മം പറയാനാ പറയുന്നത്. ఈ రాత్రి నరకాన్ని నేను పడగొట్టడానికి వచ్చి ఉన్నాను. ബൈബിളിൽ പ്രവാചകൻ എന്ന പദം ആദ്യത്തെ ഭാഗത്ത് ദൈവം കൊണ്ടുവരിക. ప్రవక్త అని మొదటిసారి ఆ మాట దేవుడు అక్కడ పెట్టి ఉన్నాడు. ప్రవాచകൻ എന്ന ശബ്ദം ആദ്യം വരികയാ. ప్రవక్త స్వరము ఇక్కడ వినిపిస్తుంది. అబ్రహాముമായി ബന്ധപ്പെട്ട് ദൈവം കൊണ്ട് ഇറക്കി വെക്കുന്ന പദമാണ് അവനൊരു പ്രവാചകൻ. అబ్రహాము గురించి అబీమెలెకు చెప్తున్నారు అబ్రహాము ఒక ప్రవక్త. കേട്ടോണം. వినండి. നാബ എന്ന പദമാണ് അതിന്റെ മൂലപദം. దీనొక స్వచ్ఛమైన పదము നാബയിൽ നിന്നും നബി. నాబై నుండి నబి వచ్చింది. ఫస్ట్ హి ఇస్ మై నాబా. మొదటి అతను నా నాబా. ആരാണ് പറഞ്ഞത്? నాబా. ఏం చెప్పారు? నాబా. ఏం చెప్పారు? నాబా. ഒരു ചോദ്യം, ఒక మాట. ഇതിനു മുമ്പേ അബ്രഹാം പ്രവചിച്ച ഒരു വാക്യം കാണിക്കാമോ? దీని ముందుకి అబ్రహాము ప్రవచనము చేసి ఉన్నారని ఒక మాట మీరు చూపించగలుగుతారా? പ്രവചിച്ചായിരുന്നു അബ്രഹാം? ప్రవచించారా? നീ പ്രവചിച്ച് അങ്ങ് പ്രവാചകനാകുകയല്ല. మీరు ప్రవచించి ప్రవక్త అవటము కాదు. അമ്മയുടെ ഉദരത്തിൽ വെച്ച് രാജ്യങ്ങളെ പ്രവാചകനായി നിന്നെ പുറത്തുകൊണ്ടുവന്നതാ. నీ తల్లి కడుపులో నిన్ను చూసుకొని ఒక ప్రవక్తని అభిషేకము నీ మీద దేవుడు పంపించి ఉన్నాడు. രാത്രി നീ അറിയണം, ఈ రాత్రి తెలుసుకోండి, പ്രവാചകനായി അവനിൽ ജനിച്ചവനാ. తను ప్రవక్తగా పుట్టేవాడు. ഇതുവരെ പ്രവചിച്ച് കാണില്ല. ఇప్పుడు వరకు అయ్యా తను ప్రవచించలేదు. ഇതുവരെ നീ ഒന്നും പറഞ്ഞു കാണില്ല. తాను ప్రవచనం చేయడానికి ఎవరు లేరు. എന്നാലും നീ പ്രവാചകനാ. అయితే కూడా దేవుడు చెప్తున్నారు నువ్వు ప్రవక్త. ആ രാത്രിയിൽ 12 പേരെ അവൻ തെരഞ്ഞെടുത്തു. 12 మంది అక్కడ ఐగుప్తుకు వెళ్ళారు. അവരെ അവൻ എന്ത് വിളിച്ചു? వారిని ఏం పిలిచారు?
అపోస్తలులన్మార్. వారిని అపోస్తలులని వారికి పేరు వచ్చింది. శిష్యరాయిటిല്ല. వారు శిష్యులు కాదండి. శిష్యరాయిటిല്ല. వారు శిష్యులు అవ్వలేదు. പക്ഷെ എന്ത് വിളിച്ചു? వారిని ఏం పిలిచారు? అపోస్తలులన్మార్. అపోస్తలులు. మీన్ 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 నేను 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 మీన్ మీన్ చేపలు. ఓ చేపలు చేపలు. മീനെ മുട്ട വിരിഞ്ഞ് കുഞ്ഞുങ്ങളാകുമ്പോ చేపలు గుడ్డులు గుడ్డులు పెట్టి పిల్లలు పుట్టినప్పుడు ട്യൂഷൻ ക്ലാസ്സിലെ നീന്താൻ అక్కడ స్విమ్మింగ్ చేయడానికి ట్యూషన్ క్లాస్ లేదు. മുട്ട విరిഞ്ഞ നേരിട്ട് നീന്തി പോവാ. గుడ్డులు పొట్టి పెరిగితే నువ్వు ఏం చేయాలా? నీళ్ళలో వెళ్ళిపోవాలా. നീ ജനിച്ചാൽ నువ్వు పుట్టినైతే നിന്റെ തറവാട് നീ അറിയണം. నీ కుటుంబాన్ని మార్చబడుతుంది. സകല കുടുംബത്തിലും പേർ വരുവാൻ കാരണമായവന്റെ വീട്ടിലാണ് നീ ജനിച്ചത്. ಎಲ್ಲ పేరు ಎಲ್ಲ నామం వచ్చినైతే నీ జీవితంలో నిన్ను ప్రవక్తగా దేవుడు మార్చి ఉన్నారు. നിന്റെ പിതാവാരാന്നറിയാമോ? మీ తండ్రి ఎవరికి తెలుసు? ലോകം കണ്ട ഏറ്റവും വലിയ പ്രവാചകന്റെ മകനാ നീ. ఈ యొక్క ప్రపంచంలో వచ్చిన పెద్ద ప్రవక్తుడి బిడ్డ. നിന്റെ അപ്പന്റെ വീട്ടിലുണ്ടായ വേലക്കാരായ ആളുകൾ യെശയ്യാ, മോശ, യെഹെസ്കേൽ. అప్పന്റെ വീട്ടിലെ ദാസന്മാർ ആരെയാ പറയുന്നത്? వారు తన తండ్రి వారి ఇంటిలో సేవకుడుగా ఉన్నప్పుడు దాసന്മാർ റേഞ്ച് എന്താണ് എന്ന് നീ ആദ്യം അറിയും. సేవకులు వారు రేంజ్ ఏంటంటే మాకు తెలుసు. നിന്റെ റേഞ്ച് അപ്പൊ എന്തായിരിക്കണം? నీ రేంజ్ వ్యతిరేకంగా ఉండాలా. సేవకులు కాదు, ప్రవక్తగా ఉండాలా. హలో, ప్రైజ్ ది లార్డ్. അബ്രഹാം എന്റെ പ്രവാചകൻ, പ്രവക്ത. അബ്രഹാം నా പ്രവക്ത. ഗലാത്യ ലേഖനം പറയുന്നു, గలాతీ పత్రి, നമ്മെ അവൻ ശാപത്തിൽ നിന്നും വിലക്കി വാങ്ങി. మమ్మల్ని శాపము నుండి వారు జీవము బలి ఇచ్చి మమ్మల్ని కొనుక్కున్నారు. എന്നിട്ട് അബ്രഹാമിന്റെ അനുഗ്രഹത്തിൽ ഒട്ടിച്ചു വെച്ചു. అబ్రహాముని ఆశీర్వాదముతో దేవుడు నింపి ఉన్నారు. അർത്ഥം, നിന്റെ കാര്യത്തിൽ ഇത് തന്നെ പറയുന്നത്. మీ కార్యం కూడా దేవుడు ఇలా చెప్తున్నా, నిన్ను పిలిచి నేను రక్షణలో తెచ్చి నిన్ను ప్రవక్తగా మార్చేశాను. ജനനം കൊണ്ട് നീ ഒരു പ്രവാചക കുടുംബത്തിൽ ജനിച്ചവനാണ്. మీరు జననముతో పుట్టినప్పుడే ఒక ప్రవక్త కుటుంబంలో మీరు పుట్టి ఉన్నారు. അടുത്തിരിക്കാൻ നീ ഒരു പ്രവാചക കുടുംബത്തിലുള്ള ആൺതരിയാന്ന് പറ. నేను ప్రవక్త కుటుంబంలో ఉన్న మొక్కవాడు. చెప్పండి అయ్యా, చెప్పండి అయ్యా, నా కుటుంబంలో జన్మించిన మగవాడు. അന്ത്യകാലത്ത് ഏറ്റവും കൂടുതൽ കാണാൻ പറ്റുന്ന സൈൻ, అంత్యకాలంలో మేము చూడబోతున్న సూచన, ప్రవాചകന്മാർക്കെതിരെ ఆളുകൾ ఎഴുന്നേൽക്കും. ప్రవక్తకి వ్యతిరేకంగా జనాలు నిలబడతారండి. യേശു പറഞ്ഞു കേട്ടായിരുന്നോ? యేసు ప్రభు చెప్పిన మాట, നിങ്ങളെ അവർ നിന്ദിക്കുമ്പോ మిమ్మల్ని చాలా వారు దూషిస్తారు, നിങ്ങൾ സന്തോഷിച്ചു. వారు మిమ్మల్ని దూషిస్తే കാരണം- ఆనందించండి. కారణము അവർ എന്റെ പ്രവാചകന്മാരോടും ഇത് തന്നെ ചെയ്തത്. వారు నా ప్రవక్తతో ఇదే దూషించారు. നിന്നയിലൂടെ പോകുന്ന ആരില്ലാത്തോണ്ട് ഞാൻ പറയാം പ്രവാചക വിളി. അതാ നിന്നയിലൂടെ പോകുന്ന ആരെങ്കിലും ഉണ്ടേ ഓർത്തോ, നിന്റെ വിളി പ്രവാചക വിളിയാ. కష్టములో సమస్యలో జీవితము జరిపించిన వారు మీరు ఒక ప్రవక్త. യേശുവാ പറഞ്ഞത്, ఇదే చెప్తున్నా. యేసు ప్రభు ఇదే చెప్పారు. യേശുവാ പറഞ്ഞത്, యేసు ఇదే చెప్పారు. പ്രവാചക വിളി ഉണ്ടോ ഒരു നിന്ന ഉണ്ടാകും. నీ ప్రవక్త అయితే నీకు దూషిస్తారు. അടുത്ത പ്രവചിച്ചാലും ഇല്ലേലും നീ പ്രവാചകനാ. మీరు ప్రవచన మాటలు చెప్తే చెప్పకుండా కూడా మీరు ప్రవక్త. ആരാണ്ട് പാസ്റ്റർമാരുടെ ബാഗ് പിടിച്ച് അവസാനം പാസ്റ്റർ ബബ്ബ വെക്കുമ്പം നീ അടബ റമന റഗന മകളെ എന്ന് പറഞ്ഞ് എണ്ണീക്കുന്ന പരിപാടിയല്ലേ പറഞ്ഞത്? ప్రైజ్ ది లార్డ్. మీరు
దైవజనాలు బ్యాగులు పట్టుకొని వారు వెనకతలో వెళ్ళి కష్టం వచ్చినప్పుడు మీరు రకథ రవసే అని చెప్పుకొని అక్కడ ప్రవక్త వరము కాదు. സിംഹം പ്രസവിച്ചിട്ടാൽ പാമ്പിനെ പോലെ എഴയല്ല, സിംഹത്തെ പോലെ നടക്കും. సింగము పిల్లల్ని పుట్టినప్పుడు వారు సర్పముగా కింద వెళ్ళదు, వారు నిలబడతారు. హల్లెలూయా. ഇങ്ങനെ പോയി പ്രവചിക്കുകയല്ല, సర్పములుగా కింద మీరు నడిచిన వారు కాదు, సింగముగా మీరు నిలబడతారు. അത്തരം അച്ചാച്ചന്മാര് പ്രവചിച്ചോട്ടെ, പക്ഷെ നീ നേർക്ക് നേരെ പറയണം. మీరు డేరింగ్గా మాట్లాడాలి. നിങ്ങൾ പ്രവാചകനാണോ, మీరు ప్రవక్త అయితే ദൈവം നിന്നെ പ്രോസ്പർ ആക്കും. దేవుడు మిమ్మల్ని దీవిస్తారు. ആരാണ് എന്നെ സൂക്ഷിച്ചു നോക്കുന്നു എനിക്ക് വേണ്ടി പ്രാർത്ഥിച്ചു. ദാനിയേലിന്റെ പുസ്തകം വേഗം വായിക്കാം. దానియేలు పుస్తకము, దానియేలు ప్రవచనం. Make it come on make it చీగిరమా 2:6 రెండో అధ్యాయము 6వ వాక్యము. దానియేలు 2:6 2:6 ദാനിയേൽ ബുക്ക് ഓഫ് ദാനിയേൽ 2:6 దానియేలు 2:6. ദാനിയേലിനോട് രാജാവ് പറയുന്നൊരു വാക്കാ. దానియేలుతో రాజా చెప్పిన మాట. രാജാവിന്റെ വാക്കെന്ന് പറയുമ്പോൾ ആത്മമണ്ഡലത്തിലെ അധികാരി എന്ന് അറിയണം. రాజావు మాట్లాడినప్పుడు అధికారముతో మాట్లాడుతున్నారు. കനലു ബഹുമാനം, ദാനം, സ്വപ്നത്തിന്റെയും ദർശനത്തിന്റെയും അർത്ഥം പറഞ്ഞാൽ మీరు కలలు చూసినట్లయితే బహుమానము, ആദരവും സമ്മാനങ്ങളും ലഭിക്കുമെന്ന്. ఆదరణ, ఆస్తులు దేవుడు మీకు. പ്രവാചക ശുശ്രൂഷയാണോ, ప్రవచన పరిచర్య అయితే നിങ്ങൾ സൂപ്പർ ഹിറ്റായി വളരാൻ തുടങ്ങുക. మీ జీవితము సూపర్ హిట్ గా దేవుడు చేస్తారు. സ്വപ്നവും അർത്ഥവും അറിയിച്ചാലോ നിങ്ങൾക്ക് എന്താ കേട്ടില്ല? അയ്യോ, മലയാളി പെന്തിക്കോസ്തുകാരാന്ന് തോന്നുന്നു. നിങ്ങൾക്ക് വേണ്ടാത്ര എനിക്ക് തരണം, സമ്മാനം വേണ്ടാത്തവരുണ്ട്. ഞങ്ങൾ എന്ത് ദിശമേ പുട്ടും കടലും തിന്നോളാം, തിന്നോ, ബാക്കി എനിക്ക് തന്നാ മതി. സമ്മാനവും പലരെ ശുശ്രൂഷ ബഹുമാനം കിട്ടാതെ തന്നെ അറിയാവോ? చాలా మందికి పరిచర్యలో బహుమానం లేదు, ఆదరణ లేదు. దేనివల్ల? സ്വപ്നം അർത്ഥം അറിയത്തില്ലതാ. వారికి కలలు అర్థము తెలియదండి. സ്വപ്നം അർത്ഥം അറിയാമെങ്കിൽ, కలలు అర్థము తెలిస్తే, പ്രൊഫറ്റിക്കൽ തലത്തിൽ നടന്നാൽ, ప్రవచన ఆత్మలో నడుస్తే సభ വളരും, നീ വളരും. నీ సంఘము హెచ్చరింపవుతుంది, నీవు కూడా హెచ్చరింపబడతావు. ഇന്നത്തെ കാലത്ത് ഒരു ചോദ്യമുണ്ട്, മറുപടി പറഞ്ഞോളൂ നിങ്ങൾ. ఈ రోజు ఒక క్వశ్చన్ ఉంది. ഞാൻ ഇതിനു വേണ്ടി ബുക്ക് എഴുതാനിരിക്കുക. దీని గురించి ఒక పుస్తకము రాయాలని ఆశిస్తున్నా. നിങ്ങളുടെ കൈ നീട്ടി പറ, റൈറ്റ് എഴുത. റൈറ്റ് എഴുതാൻ പറ, റൈറ്റ് എന്ന് പറ. రైట్ అని చెప్పండి. నిజము, నిజము, నిజము. గిరీష్ బాబు, వి కమాండ్ రైట్. గిరీష్ పాస్టర్, ఇది నిజము అని చెప్పండి. ఇది నిజము, రైట్. ఇది నిజము, రైట్. దట్ రైట్, నాట్ రైట్. రైట్. మీరు చెప్పండి. రాయండి, రాయండి, రాయండి. పుస్తకము రాయండి, పుస్తకము రాయండి, దర్శనము రాయండి, పుస్తకము రాయండి. അത്ഭുതങ്ങളും അടയാളങ്ങളും ക്രിസ്തുവിൽ ജനിച്ചവന്റെ അവകാശവും അധികാരവും മാത്രമാണ്. క్రీస్తు ప్రభువులో జన్మించిన వారి అధికారము, మాన్యత, అధికారము, ఆదరణ, హెచ్చరింపు. നീ സ്വപ്നങ്ങളും ദർശനങ്ങളും കാണും, మూడు కలలు, దర్శనాలు చూస్తారు. നിനക്ക് സമ്മാനവും ബഹുമാനവും ആദരവും ലഭിക്കും. మీకు సంపత్తి, ఆదరణ, సమ్మానములు దేవుడు ఇస్తారు. ఆమేన్, ఆమేన్. ഞാൻ ഹൈദരാബാദ് വരുമ്പോൾ സുനിൽ പാസ്റ്ററോട് ചോദിച്ചാൽ അറിയാം, ഒരു കടയിൽ കൊണ്ടുപോയിട്ട് 24,000 രൂപയുടെ സൂട്ട് മേടിച്ചു തരിക. സമ്മാനവും. నేను హైదరాబాద్ వెళ్ళినప్పుడు సునీల్ పాస్టర్ నన్ను ఒక షాప్ కి తీసుకెళ్లి 24,000 సూటు నా కోసం కొనుక్కొనిచ్చారు. എന്റെ വീട്ടിൽ കിടക്കുന്ന കാറിന് വില ഇല്ലെന്ന് ഓർത്തോണം. నా ఇంట్లో ఉన్న కారు కూడా అతను డబ్బులు కాదు. സമ്മാനവും మీకు ആദരവും ఆదరణ, ബഹുമാനവും బహుమానములు
దేవుడు ఇస్తారు. ഇതൊരു സിസ്റ്റമാ ദൈവത്തിൻ്റെത്. ఇది దేవుని ఒక సిస్టమ్. നമ്മളെ നോക്കി ആളുകൾ പറയുന്ന ഒരു വാക്കിനെ ഇന്ന് വെട്ടാൻ പോവാ. നമ്മെ നോക്കി പറയുന്ന തെറ്റായ വാക്കിനെ വെട്ടാൻ പോവാ. వినండి, మమ్మల్ని చూసుకొని అబద్ధాలు మాటలు చెప్పిన వారిని మేము వారిని బయట తోసేస్తాం. പിശാച നുണയനായി നമ്മുടെ പുറകെ വരുന്ന വാക്കിനെ വെട്ടാൻ പോവാ. అబద్ధాలు చెప్పుకొని మా దగ్గర వచ్చిన సైతానుగాడు కార్యాలు మేము దాన్ని ఒక పడగొడతాం. അവര് പറഞ്ഞ എന്നാന്നറിയാവോ? వారేం చెప్పారు? ഇപ്പം ചിലർ അത്ഭുതത്തിന്റെ അടയാളത്തിന്റെ പുറകിൽ ഓടുക. కొంతమంది చెప్పారు అద్భుతాలు సూచనలు చూసుకొని వారు వెనకతల పరిగెడతారు. చెప్పారండి, చెప్పారు. నిజమా కాదా? నిజమా కాదా? അവനെ കാదా? అబద్ధం. అది అబద్ధము. అద్భుతాలు ശരിയല്ലേ? విడుదల చూసుకొని പക്ഷേ നമ്മുടെ അവിടെ സഭയിൽ അത്ഭുതം നടന്നാ പറയുന്നത് നമ്മൾ അതിന്റെ പുറകെയാന്നല്ലേ പറയുന്നത്. మా సంఘములో అద్భుతము జరిపించినప్పుడు దేవుడు జరిపించినప్పుడు జనాలు ఏం చెప్తారు? തിരിച്ചു പറയാൻ പോവാ. నేను ఇంకొక మాట చెప్తాను. സഭ എഴുന്നേറ്റ് വചനം പറയാൻ പോവാ. സഭ എഴുന്നേറ്റ് വചനം സത്യമായി പറയാൻ പോവാ. ఒక నిత్యముగా సత్యముగా ఒక మాట చెప్పబోతున్నా. മാർക്കോസ് 16:18 ഇംഗ്ലീഷ് വായിക്കും. മാർക്ക് 16:18 మార్కు సువార్త 16 అధ్యాయము read in English. 18వ వాక్యము ఆంగ్లంలో చదవండి. Somebody read in English. Yeah, make it fast. Brother, Mark 16:18. Mark 16:18 read in English. Next. This hello. ఈ యొక్క అద్భుతాలు వారు వెనకతలు జరుగుతాయి. This miraculous signs. No, follow them. Hello. ఈ అద్భుతాలు will follow them. వారు వెనకతల నడుస్తుంది. In my name. Hello. నా నామములో. No, don't read, brother. When I say, then read. Don't miss up it. See, these signs, you just move. Signs shall follow whom? Them that believe. Them, that's all. Yes. Meaning, అర్థం, signs will follow you. ఇలాంటి అద్భుతాలు నమ్మున వారి వెనకతల దేవుడు అద్భుతం చేస్తారు. അയ്യോ അച്ചാച്ചാ, ഞങ്ങളെ അതിന്റെ പുറകെയല്ല, അത്ഭുതം ഞങ്ങളുടെ പുറകെയാ. మీరు కాదు, అద్భుతాలు మేము మాట్లాడుతున్నాం. നമ്മുടെ പുറകെ അത്ഭുതം. నేను మాట్లాడుతున్నా. Signs and wonders will follow us. అద్భుతాలు మమ్మల్ని మా వెనకతల దేవుడు పంపిస్తారు. No, we are not after the signs and wonders. దాని వెనకతల మేము వెళ్ళటం లేదు. We are not after it. Hello. అద్భుతాలు వెనకతల We are after Jesus. మేము దేవుడు వెనకతల ఉన్నాము. Signs and wonders will follow like a dog follows his master. ఒక్క కుక్క తన యజమానిని వెనకతల వచ్చినట్లా మేము యేసు ప్రభుతో మేము కలిసి ఉంటే ഇന്ന് രാത്രി వెనకతల അറിയണം, നീ അത്ഭുതം സൃഷ്ടിക്കണം, നിന്റെ പുറകിൽ അത്ഭുതം ഉണ്ട്. నువ్వు అద్భుతము చేయక్కర్లేదు. അത്ഭുതം നിന്റെ പുറകിലുണ്ട്. అద్భుతము దేవుడు చేస్తారు. ഇത് ദൈവത്തിന്റെ സിസ്റ്റമാണ്. ఇది దేవుడు ఒక సిస్టమ్. പുറപ്പാട് പുസ്തകം 3:19 വായിച്ചു. యాత్రాగమము Make it fast. 3వ అధ్యాయము 19. 19 వాక్యం. എന്നാൽ കേട്ടോ, listen here, don't read anybody. ഹലോ, ആരും വായിക്കണ്ട, ഇവിടെ ശ്രദ്ധിക്കൂ. We don't have time, that's what. ദൈവം മോശയോട് ക്ലാസ് എടുക്കുക. దేవుడు మోషేతో ఒక క్లాస్ తీసుకుంటున్నారు. ഇത് ട്യൂഷൻ ക്ലാസ് അല്ല, നേരിട്ട് ഫസ്റ്റ് ഹാൻഡ് റിപ്പോർട്ടായി പറയുന്നത്. ఇది ట్యూషన్ క్లాస్ కాదు. దేవుడు దిగి వచ్చి మోషతో డైరెక్ట్ గా మాట్లాడుతున్నారు. പൗലോസ് പറഞ്ഞ പോലെ ദൈവത്തിന്റെ പ്രാപിച്ചു തരുവല്ല, ദൈവം തരിക. పౌలు అపోస్తలుడు చెప్తున్నాడు, నేను ప్రామిసు కాదు, నేను పొదుగున కాదు, దేవుడు నాకు ఇచ్చి అప్పగించారు. దేవుడు అప్పగించారు. മോശയോട് പറയാണ്, మోషతో దేవుడు നീ చెప్తున్నా, പോയി പറയണം, ഞാൻ പറഞ്ഞു എന്റെ ധനത്തെ വിട്ടു തരണമെന്ന്. నువ్వు వెళ్ళి చెప్పాలా, ఈ జనాన్ని నేను ఆశిస్తున్నా వారిని విడిచిపెట్టాలా. Come on, Exodus 3:19. Read it.
അവിടെ പറയുന്ന വാക്യമാണ്. നിങ്ങൾ കേട്ടോ, നിങ്ങൾ ചെന്ന് സുവിശേഷം പറഞ്ഞ ആരും പുറത്ത് വരില്ല, വെറുതെ വരില്ല. మీరు సువార్త చెప్తే ఎవరు బయటికి రాదండి. നിങ്ങൾ ചുമ്മാതെ പറഞ്ഞ ആരും രക്ഷിക്കപ്പെടില്ല. మీరు సులభంగా చెప్తే ఎవరు బయటికి రాదు. And I am sure that the king of Egypt will not let you go, no, not by mighty hand. ఇక్కడ చెప్తున్నారు, ఐగుప్తు రాజా మిమ్మల్ని బలముగా హస్తముతో చూసి విడిపించరు. വായിച്ചോ, എന്നാൽ മിസ്രൈം രാജാവ് ഭുജബലം കൊണ്ടല്ലാതെ നിങ്ങളത് വായിക്കുമ്പോൾ ഓർത്തോണം, മിസ്രൈം എന്ന് പറയുമ്പോൾ നരകത്തിന്റെ സ്പിരിച്വൽ വേൾഡ്. ఐగుప్తు అంటే నరకములాగా ఒక జీవితం. മൈറ്റി ഹാൻഡ് എന്ന് വെച്ചാൽ ദൈവത്തിന്റെ ക്രിസ്തുവിന്റെ കരമാണ്. റൈറ്റ് ഹാൻഡ് ഓഫ് മൈ സൺ. బలమైన హస్తం అంటే యేసు ప్రభు అయిన హస్తము. నో జీసస్ క్రైస్ట్. అది యేసు ప్రభు. క్రైస్ట్ రెవల్యూషన్. అది యేసు ప్రభు యొక్క ప్రకటన. రైట్ హ్యాండ్ మీన్స్ బెంజమిన్. దేవుని యొక్క కుడి చెయ్యి అంటే అది బెంజమిన్. വലങ്കരത്തിന്റെ പുത്രൻ ക്രിസ്തുവാണ്. ഓ കുടി చెయ్యి యొక్క బిడ్డ యేసు ప్రభు. So he will say, I will stretch my hand, എന്റെ വലങ്കരം നീട്ടും. నేను నా కుడి చెయ్యి బయటపడతాను. then ആഹാ, അതുകൊണ്ട് എന്റെ പുത്രനെ വെച്ച് വായിച്ചോ, മിസ്രൈമിന്റെ നടുവിൽ ചെയ്യുവാനിരിക്കുന്ന വാട്ട് ഇറ്റ് ഈസ്, അത്ഭുതങ്ങളെ കൊണ്ടൊക്കെയും నేను నా గుడి చెయ్యి చేత విడుదల దయచేసి నేను గొప్ప కార్యము చేస్తా. അത്ഭുതങ്ങളെ കൊണ്ട് ഞാൻ അവരെ ദണ്ഡിപ്പിക്കും. అద్భుతము చూపించి వారి మధ్య గొప్ప కార్యాలు చేస్తా. ദൈവമക്കളുടെ ഒരു മർമ്മം പറയാം, ఒక సత్యము. ഇതിനകത്ത് എന്തെങ്കിലും അത്ഭുതം കണ്ടവരുടെ കരം ഉയർത്തിക്കോ. దీంట్లో ఏమైనా అద్భుతం చూస్తే మీ చెయ్యి పైకెత్తండి. നിങ്ങൾ കണ്ടത് അത്ഭുതമാണ്. మీరు చూసిన అద్భుతం മറുവശം, దాని వెనకట్ల ദൈവം ദുരാത്മ ലോകത്തെ അടിക്കുന്നത് നിങ്ങൾ കണ്ടില്ല. మీరు చూడలేదు. దుష్టాత్మ సైన్య లోకాన్ని దేవుడు పడగొట్టారు. അത്ഭുതങ്ങളെ കൊണ്ട് ഞാൻ മിസ്രൈമിനെ ദണ്ഡിപ്പിക്കും. నేను అద్భుతమ చేత ఐగుప్తుని నాశనం చేస్తా. ഇന്ന് നരകത്തിന്റെ ഏജന്റ് ഞാൻ പറയും. ചില ആളുകൾ അത്ഭുതത്തിനെതിരെ പറയാൻ സമ്മതിക്കാത്തതിന് നരകത്തിന്റെ പേടി അത്ഭുതം എന്ന് പറയുമ്പോ ఈ యొక్క అద్భుతము చెప్తే అది నరక లోకము కదులుతానే. അതുകൊണ്ടാ പ്രസംഗം അത്ഭുതം വേണ്ടെന്ന് പറയുന്നത്. అందుకే చాలా మంది అద్భుతం వద్దు అని చెప్తారు. അത് ആന്റി ക്രൈസ്റ്റിന്റെ ആൾക്കാരാ പറയുന്നത്. అది క్రీస్తుకి వ్యతిరేకంగా పనిచేసిన వారు. അത്ഭുതം വേണമെന്ന് പറയുമ്പോൾ ഓർത്തോണം, നരകത്തിന്റെ ദണ്ഡനത്തെ ഭയപ്പെടുന്ന ഏജൻസി അത്. అద్భుతము మాకు వద్దని చెప్పిన వారు అర్థం అంటే నాకు నరక శక్తితో నాకు ఏ సంబంధం లేదు. നിങ്ങൾ ആ വാക്ക് കേട്ടായിരുന്നോ? അത്ഭുതങ്ങളെ കൊണ്ട് ഞാൻ മിസ്രൈമിനെ ദണ്ഡിപ്പിക്കും. എന്താണ്? നിങ്ങൾ ആ പദം പുതിയ നിയമത്തിൽ ഇവിടെ കേട്ടായിരുന്നോ? ఈ మాట నూతన. അയ്യോ മനുഷ്യപുത്ര, ഞങ്ങളെ സമയത്തിന് മുൻപേ. ఈ యొక్క మాట గదర దేశంలో ఆ సైతాన్ని పట్టుకున్న దురాత్మ వాడు చెప్పాడు, సమయము ముందుకే ఎందుకు మమ్మల్ని ఈ యొక్క కష్టాలు పడుతున్నారు. ദൈവരാജ്യത്തിന്റെ അടയാളമാ ദൈവമക്കളെ, സയൻസ് ആൻഡ് വണ്ടേഴ്സ്. దేవునుடைய యేసు ప్రభు పరలోకము సూచన అద్భుతాలు. നിന്റെ അടയാളം, നിന്റെ അനോയിന്റിംഗ് ഒതന്റിക് ആണെന്ന് തെളിയിക്കുന്ന മുദ്രയാ സയൻസ് ആൻഡ് വണ്ടേഴ്സ്. నీ మీద అభిషేకము ఉన్నదని ప్రకటన చేస్తుంది అద్భుత వరాలు. നീ എങ്ങാണ്ട് പോയി സെമിനാറിൽ പോയി നീ ഏതാണ്ട് ബിഡി സിഡി മേടിച്ച കാര്യമല്ല പറഞ്ഞത്, മുദ്രയുള്ള കാര്യമാണ് ഞാൻ പറഞ്ഞത്. మీరు ఒక బైబిల్ కాలేజీకి వెళ్ళి అక్కడ బీడి సీడి తీసుకొని వచ్చిన కాదు, మీ శిరస్సు మీద ఒక అభిషేక ముద్ర ఉండాలి. നീ നിൽക്കുമ്പോൾ അത്ഭുതം നടക്കുന്നുണ്ടെങ്കിൽ സ്വർഗം നിന്റെ കൂടെ. మీరు నిలబడినప్పుడు అద్భుతం జరిగితే అక్కడ పరలోకము మీతో ఉన్నారు. ദുരാത്മ ലോകം പറയും, അയ്യോ ഞങ്ങളെ ദണ്ഡിപ്പിക്കുന്നത് എന്താ?
సైతాను లోకము చెప్తుంది, అంధకార లోకం చెప్తుంది, నన్ను ఎందుకు కష్టపడుతున్నారు? നിങ്ങൾ നരകത്തെ ദണ്ഡിപ്പിച്ചില്ലേ, നരകം നിന്നെ ദണ്ഡിപ്പിക്കും. మీరు నరకాన్ని పడగొట్టలేకపోతే నరకము మీ జీవితాన్ని పడగొడుతుంది. ഹലോ ഹലോ, ഞാൻ പറഞ്ഞ കേട്ടില്ല? മോശ പ്രാർത്ഥിച്ചു. മോശ പ്രാർത്ഥിച്ചപ്പോ ചില അടയാളം കാണായി വന്നു. തവള ചത്തു, കന്മഴ നിന്നു. നോക്ക്, രക്തം വെള്ളമായ രക്തം തിരിച്ച് വെള്ളമായി. మోషే ప్రార్థించినప్పుడు దేవుడు గొప్ప అద్భుతాలు ఐగుప్తులు జరిపించాడు. ഒരു പ്രവാചകന്റെ പ്രാർത്ഥന ఒక ప్రవక్త ప్రార్థన ആത്മമണ്ഡലത്തെ ചലിപ്പിക്കും. ఓ పరలోకాన్ని എന്തൊക്കെ സംഭവിക്കും? కదిలిస్తారు. ചിലത് അടയും, ചിലത് തുറക്കും. ചിലതടയും, ചിലത് തുറക്കും. కొందరి దేవుడు మూసేస్తారు, కొందరి దేవుడు తెరుస్తారు. ഒരു പ്രോഫറ്റിക്കൽ മിനിസ്ട്രിയുടെ സൈന ഞാൻ പറഞ്ഞത്. ఒక ప్రవక్త పరిచర్య గురించి మాట్లాడాను. ഹല്ലേലൂയ, హల్లెలూయా, സേ ഹല്ലേലൂയ. హల్లెలూయా. ദൈവത്തിന്റെ സിസ്റ്റം ദൈവമക്കളെ, ഇത് అది దేవుని ఒక సిస్టం. ഒരു പ്രവാചകനാണ് സയൻസിനെ കൊണ്ടുവരുന്നത്, വണ്ടേഴ്സിനെ കൊണ്ടുവരുന്നത്. ఒక ప్రవక్త అద్భుతాన్ని పరలోకం నుండి లోకంలో వారు తీసుకొస్తారు. നിങ്ങൾ ജനിച്ചത് പ്രവാചകനായി എന്നറിയണം. మీరు పుట్టినది ప్రవక్త అభిషేకంతో పుట్టి ఉన్నారు. നിന്നെ ആരെങ്കിലും പ്രോഫറ്റ് എന്ന് വിളിച്ചോ ഇല്ലെന്നുള്ളതല്ല, ദൈവം വിളിച്ചെന്നുള്ളതാണ് ഇവിടുത്തെ കാര്യം. మిమ్మల్ని ప్రవక్తగా ఎవరైనా పిలిచి ఉన్నారు చెప్తున్నారు కాదండి, దేవుడు ప్రవక్త వరము మీ లోపల పెట్టి ఉన్నారు. ദൈവത്തിന്റെ സിസ്റ്റമായി പറയുന്നത്. నేను చెప్పినది ఇది పరలోక సిస్టం. അത്ഭുതം കൊണ്ടും അടയാളം കൊണ്ടും അവൻ ദണ്ഡിപ്പിക്കും. వారు అద్భుతాలు సూచనలు వారు వెనకతల దేవుడు జరిపిస్తారు. അതിനകത്ത് ദണ്ഡിക്കപ്പെട്ടിരിക്കുന്നതുകൊണ്ട് ഞാൻ പറയാം, തിരിച്ചൊരു അത്ഭുതത്തിന് പ്രാർത്ഥിക്കാവും, നിന്റെ ദണ്ഡനം മാറുന്നതാണ്. మీ జీవితంలో సమస్యలతో ఉంటే మీరు ప్రార్థించండి, సమస్యలని పరలోకం పడగొడతాయి. ഹല്ലേലൂയ പറയാമോ? హల్లెలూయా. ഒരു പ്രോഫറ്റിന്റെ അടയാളമാണ് അവൻ പ്രാർത്ഥിക്കുമ്പം ആകാശം അടയും. ఒక ప్రవక్త ప్రార్థించినప్పుడు పరలోకము మూయబడుతుంది. ഒരു പ്രവാചകൻ രാജാവിന്റെ മുന്നിൽ കയറി വന്നു. ఒక ప్రవక్త రాజ సన్నిధిలో వచ్చాడు. എന്തോ അധികാരം നോക്കണം. ఏ ఒక్క ఎత్తిమది అధికారం ഞാൻ പറയാതെ, నేను చెప్పినట్లాగా, യഹോവ പറയാതെന്നല്ല, దేవుడు చెప్పిన కాదు, ഞാൻ പറയാതെ నేను చెప్తే എന്റെ അധികാരം അതാ. నా అధికారం നീ అది. ഇവിടുത്തെ രാജാവ്, నేను ఈ లోకంలో రాజా, നീ ഇവിടുത്തെ രാജാവ്, నువ్వు ఇక్కడ రాజా, ആത്മമണ്ഡലത്തെ രാജാവ് ഞാനാ. పరలోక రాజా. ഞാൻ പറയണം. నేను చెప్తున్నా, മഴ വേണേ ഞാൻ പറയണം. ఓ వర్షము పడాలంటే నేను ఆజ్ఞాచల, ദൈവമല്ല ഞാനാ പറയുന്നത്. దేవుడు కాదు, నేను చెప్తే వర్షము దేవుడు ఇస్తాడు. ഞാൻ നിനക്ക് എന്ത് ചെയ്തു തരണം? నేను చెప్తే జరుగుతా. ഞാൻ നിനക്ക് എന്ത് ചെയ്തു തരണം? నేను నీకోసం ఏం చేయాలి? దేవుని కాదు, నేను. దేవుడు కాదండి, నేను మీకోసం ఏం చేయాలా? ഇന്ന് വൈകിട്ട് നിങ്ങളുടെ വീട്ടിൽ പോയി പറയണം, ఈ రోజు ఇంటికి వెళ్ళి ഞാൻ പറയാതെ എന്റെ വീട്ടിൽ ശാപം കയറരുത്. చెప్పాలా? నేను చెప్పకుండా నా ఇంటిలో ఒక్క మరణం కూడా, എന്റെ സഭയിൽ ഞാൻ ഉണർവിനെ കയറ്റുകയാ. ఒక్క నా సంఘములో నేను పరిచయ గొప్ప కార్యాలు സഭയിൽ അത്ഭുത അടയാളം ഞാൻ ഇനാഗ്രേറ്റ് ചെയ്യുകയാ. నేను అద్భుతాలు ఇనాగ్రేట్ చేస్తా. ഇന്ന് ഇതിനകത്ത് ചിലർ മിനിസ്ട്രിയെ കർത്താവ് ഇനാഗ്രേറ്റ് ചെയ്യുക കേട്ടോ. ఇక్కడ కూర్చున్న వారు పరిచర్య దేవుడు ఇనాగ్రేషన్ చేయబోతున్నారు. ഞാൻ ഇതിനകത്തുള്ള ചിലരുടെ മീതെ വർണ്ണ ഭംഗിയുള്ള എന്താ പറയുക, കുപ്പായം വന്ന് വീട് ഞാൻ കാണുന്നു. నేను చూస్తున్న ఒక కొత్త వస్త్రము నీ మీద దేవుడు പുതിയ വസ്ത്രം വന്ന് വീഴുന്നു. కొత్త వస్త్రాలు. ആദ്യത്തെ വസ്ത്രം మొదటి వస్త్రము ചേട്ടായിമാര് കീറാനുള്ളതാ. అది సహోదరులు వారు దాన్ని తీసి బయటపడేస్తారు. രണ്ടാമത്തെ വസ്ത്രം, రెండో వస్త్రం പോത്തിഫറിന്റെ ഭാര്യ കീറാനുള്ളതാണ്. అది పోతీఫరు భార్య ఆ వస్త్రము చిన్న వినము చేస్తుంది. ഇപ്പൊ കിട്ടുന്ന വസ്ത്രം, అయితే ఇప్పుడు దొరికిన వస్త్రం, ഫറവോൻ പറയുന്ന സന്ദേശം, ఫరవో చెప్పిన మాట, ഞാൻ ഇടിയിക്കുന്ന വസ്ത്രം నేను ధరించిన ആരാ തൊടുന്നത് കാണണം എനിക്ക്. ఓ ఎవరి మీద? నీ మీద. ഈ വസ്ത്രത്തിന്റെ പ്രത്യേകത, ఈ వస్త్రము ഈ വസ്ത്രത്തിന്റെ പ്രത്യേകത, ఈ వస్త్రము ముఖ్యత. ഫറവോൻ പറയാണ്,
ഫറവോൻ പറയാ, ఇది ఫరో చెప్తున్నా, ഈ വസ്ത്രം കേറിയാൽ, ఈ వస్త్రము నా మీద వస్తే, നീ വരുമ്പം ആളുകൾ മുട്ടുമടക്കും. ఈ వస్త్రముతో వస్తే జనాలు నిన్ను చూసి మోకరిస్తారు. ഈ വസ്ത്രം കേറിയാൽ, ఈ వస్త్రము నీ మీద వస్తే, നിന്റെ അനുവാദം കൂടാതെ ఓ నీ అడయాళం దేవుడు మార్చేస్తాడు. മിസ്രൈമിൽ കൈയും കാലും ചലിപ്പിക്കത്തില്ല ആരും. ఓ నిన్ను చూసుకొని ఎవరు కదరు. ഞാൻ നിങ്ങളുടെ മീതെ വസ്ത്രം ഇടുകയാ. ఈ వస్త్రము സ്വീകരിക്കാൻ പറ്റുന്നവർ സ്വീകരിച്ചോ, സ്വീകരിക്കാൻ പറ്റുമോ? ഈ വസ്ത്രം സ്വീകരിക്കാൻ പറ്റുന്നവരോ, സ്വീകരിക്കാൻ പറ്റുന്നവരുണ്ടെങ്കിലോ സ്വീകരിച്ചോ. ఒక అగ్ని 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 మండుతుంది. ഇന്ന് ചിലരുടെ മീതെ പുതിയ വസ്ത്രം വരിക. కొంతమంది మీద కొత్త వస్త్రము దేవుడు పంపిస్తున్నాడు. നിന്റെ മുറിവിനെ ഉണക്കുന്ന വസ്ത്രം, నీ గాయాల్ని దేవుడు కడుతున్నారు. നിന്റെ അപ്പൻ വന്ന് നിന്നെ സല്യൂട്ട് ചെയ്യുന്ന വസ്ത്രം, మీ తండ్రి వారు నిన్ను సల్యూట్ చేస్తారు. നിന്റെ സഹോദരന്മാര് കാലെ കെട്ടിപ്പിടിച്ച് കരയുന്ന വസ്ത്രം, మీ సహోదరులు మీ కాలు పట్టుకొని వారు ఏడుస్తారు. വാരി കോരി നീ കൊടുക്കുന്ന വസ്ത്രം, సంపత్తులు మీరు ఎక్కువగా ఇస్తారు. മാന്യതയുടെ വസ്ത്രം, అభిషేక వస్త్రం. ഫറവോൻ പറഞ്ഞ കേട്ടോ, ఫరో చెప్పిన మాట విన్నారా? ഫറവോൻ പറഞ്ഞ കേട്ടോ. ఫరో చెప్పిన మాట విన్నారా? ജനം ഫറവോന്റെ അടുത്ത് ചെന്നപ്പോ, జనాలు ఫరో దగ్గర వెళ్ళినప్పుడు, അയ്യോയോ ഞാനല്ല, ജോസഫ് അതിനാള്. నేను కాదు యోసేపు రాజా. I don't know about it. See, ask Joseph. నాకు ఏం తెలియదండి. యోసేపుతో మాట్లాడండి. కొర్నేలియస్‌ന്റെ വീട്ടിൽ ദൈവം അയച്ച ദൂതൻ, కొర్నేలియోస్ ఇంటిలో దేవుడు దూతాన్ని పంపించాడు. അയ്യോ ഞാനല്ലത്, నేను కాదు. ശീമോൻ, തോൽക്കൊലനായ ശീമോന്റെ വീട്ടിൽ താമസിക്കുന്ന ശീമോൻ എന്ന പത്രോസ് ആള്. పేతురు ఇక్కడ రావాలా? ശീമോൻ എന്ന പത്രോസ് ആള്, శీమోన పత్రస్ పేతురు అని పేరున్నవాడు. ഈ വസ്ത്രം ഉണ്ടോ? ఈ వస్త్రం ఉందా? ഈ വസ്ത്രം ഇന്ന് സ്വീകരിച്ച ఈ వస్త్రం మీరు స్వీకరిస్తే നിന്റെ അഡ്രസ് രാജ്യങ്ങൾക്ക് പോകും. మీ అడ్రస్ దేవుడు మార్చేస్తారు. தேவானின் மகிமை நம்மையெல்லாம் பரிசுத்த ஸ்நானத்தில் மூடுதே. தேவானின் மகிமை நம்மையெல்லாம் பரிசுத்த ஸ்நானத்தில் மூடுதே. தேவா பிரசன்னமே இறங்கியே வந்திடுதே. ஓ தேவா பிரசன்னமே இறங்கியே வந்திடுதே. தேவானின் மகிமை நம்மையெல்லாம் பரிசுத்த ஸ்தானத்தில் மூடுதே. தேவானின் மகிமை நம்மையெல்லாம் பரிசுத்த ஸ்தானத்தில் மூடுதே. ஆராதனா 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 இயேசுவின் ஆராதனா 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 துல்லியம் சொல்லாம் ஆருவில்லே അങ്ങേ പോലെ യേശുവേ തുല്യം ചൊല്ലാം
അങ്ങേ പോലെ യേശുവേ ജീവനേ സ്വന്തമേ അങ്ങേ മാറി ചാരുന്നു ഞാൻ ജീവനേ സ്വന്തമേ അങ്ങേ മാറി ചാരുന്നു ഞാൻ ഉമ്മഴകാന കണ്ടളെന്നെ കണ്ടതാലേ முடிந்ததென்று நினைத்தினான் உயிர் வாழ்கின்றேன் உம்மழகான கண்கள் என்னை கண்டனாலே முடிந்ததென்று நினைத்தினான் உயிர் வாழ்கின்றேன். അർത്ഥം అర్థం അർത്ഥം దాని భావం ഈ ഭൂമിയിൽ ఈ భూమి మీద చూసారా എന്ത് ചെയ്യണമെങ്കിലും ఏది చేసినా ఈ భూమి మీద പ്രവാചകനായി ദൈവത്തിന് നിന്നെ വേണം. ప్రవక్తలే చేయాలి. ఈ భూమి మీద ఏం చేయాలన్నా ప్రవక్తలే చేయాలి. മോശേ మోషే മോശേ మోషే എന്റെ ജനം കരയുന്നടാ. నేను నిన్ను పంపిస్తున్నాను కదా. എന്റെ മോശേ నా మోషే വരിക రా വരിക, రా എന്റെ ജനം കരയുന്നു. నేను పంపిస్తున్నాను ఈ జనాల మధ్యకి. മോശ మోషే നീ അങ്ങ് പോയാ മതി എന്ന് പറഞ്ഞാ പോരെ. నీ పో, నువ్వు అక్కడికి వెళ్ళి చెయ్యి. മോശേ మోషే എനിക്കത് ചെയ്യാൻ കഴിയില്ലടാ. మోషే అంటాడు అది నాకు నా వల్ల కాదంటే. നിന്നെ കൂടാതെ నీ కూడా నేనున్నాను. നിന്നെ കൂടാതെ నీ కూడా ഈ నేనున్నాను. ഉണർവ് ഉണ്ടാവുകയില്ല. నీ కూడా నేనున్నాను అభివృద్ధి చేయడానికి. നിന്നെ കൂടാതെ నీ కూడా నేను കേരളത്തിൽ ഉണർവുണ്ടോ നീ അതിനകത്ത് പ്രധാന കണ്ണിയ. నీవే ప్రధానంగా ఉంటావు. എന്റെ ജനം കരയുന്നു. అది అది నా కార్యం. అది എന്റെ ജനം കരയുന്നു. అది నా జనాలకు తెలుసు. అది അവര് കരഞ്ഞാൽ ఆయన ఏడుస్తున్నాడు. നീ വരണം. నువ్వు రా. వాళ్ళు ఏడుస్తే నా దగ్గరికి రా. ഞാൻ പറയാം. నేను చెప్తా. ജനം കരയുമ്പോ జనాలు ఏడ్చినప్పుడు തമ്പുരാൻ നിന്റെ ബെഡ്റൂമിൽ ഇറങ്ങും. నీవు దేవుని దగ్గరికి ఆ బెడ్రూమ్ లోకి నేను వస్తా. ജോൺ പാസ്റ്ററേ, జాన్ పాస్టరే, ഇന്ന വീട്ടിലൊരു കരച്ചിലുണ്ട്, നിങ്ങൾ പോയി പ്രാർത്ഥിച്ച് സൗഖ്യമാക്കണം. నీవు ఇంటిలోకి వెళ్ళి వాళ్ళకి ఏడుస్తూ ప్రార్థన చేస్తే వాళ్ళు నేను స్వస్థపరుస్తాను. आप जाना है चंगा, आप देना है, परमेश्वर नहीं आएगा, आपका साथ आएगा. आप जाना है लेकिन परमेश्वर आपका पास आएगा. ये मत सोचिए कि परमेश्वर जाके चंगा ही देना. परमेश्वर जाके चंगाई नहीं करेगा. आप जाना है, आपसे परमेश्वर चंगाई करेगा. चंगाई करेगा. മോശേ, మోషే ഞാൻ ദൈവം, నేను దేవుడను, നീ പ്രവാചകൻ. నువ్వు ప్రవక్తవు. ദൈവമുണ്ടെങ്കിൽ దేవుడు ఉంటే പ്രവാചകനുണ്ട്. ప్రవక్త ఉంటాడు. മോശേ, మోషే കുറച്ച് കഴിയുമ്പോ కొద్దిగా ఏడిస్తే చాలు നീ ദൈവമാകും ഫറവോന്. నీవు ఫరోకు దేవుడిగా ఉంటావు. ആരാകും? నీవు ఫరోకు దేవుడిగా ఉంటావు. కొద్ది దినాల മോശ ആരാകും? മോശ ആരാകും? మోషే ఎవరు? പ്രവാചകനാണോ? మోషే ప్రవక్త కాదా? ദൈവം. దేవుడు. ఇప్పుడు മോശേ, మోషే ദൈവമുണ്ടെ പ്രവാചകനുണ്ട് കേട്ടോ. దేవుడు ఉంటే ప్రవక్త ఉంటాడు. നീ ദൈവമാകുമ്പോ నీవు దేవుడు അഹരോൻ പ്രവാചകൻ. మీరు కూడా ప్రవక్తలే. അഹരോൻ പ്രവാചകൻ. అహరోను ప్రవక్త ఉంటాడు. അർത്ഥം, నువ్వు దేవుడు అయితే നീ అహరోను ప్రవక్త అవుతాడు. നീ ദൈവമായാൽ నువ్వు దేవుడు అయితే അവൻ പ്രവാചകൻ. అహరోను ప్రవక్త అయిపోతాడు. ഞാൻ ദൈവമാണെങ്കിൽ నేను దేవుడు നീ പ്രവാചകൻ. నువ్వు ప్రవక్త అవుతావు. അർത്ഥം, అర్థం ദൈവമുള്ളത് പ്രവാചകനുണ്ട്. దేవుడు ఎక్కడ ఉంటే అక్కడ ప్రవక్తలు ఉంటారు. Adonai is there. If Adonai is there, the prophet is there. ദൈവമുണ്ടോ? പ്രവാചകനുണ്ട്. దేవుడు ఉన్నాడు అంటే అక్కడ ప్రవక్త ఉంటాడు. രണ്ടോ മൂന്നോ പേർ എന്റെ മധ്യത്തിൽ എവിടെ കൂടിയാലും, ఎవరైతే ఇద్దరు ముగ్గురు నా నామమును కూడి ఉంటే ഞാൻ അവരുടെ అక్కడ മധ്യത്തിൽ నేనుంటాను మధ్యలో అన్నాడు. അർത്ഥം, దాని అర్థం ഞാനുണ്ടെങ്കിൽ പ്രവാചകൻ ഉണ്ടാവും. నేనుంటే గాని ప్రవక్త కూడా ఉంటాడు. നിങ്ങളുടെ ദാരിദ്ര്യത്തിന്റെ വസ്ത്രത്തെ നീ കീറുകളയും. మీ దరిద్రమైన వస్త్రాన్ని తీసివేస్తున్నాడు. നിന്നയുടെ വസ്ത്രം കീറും. మీకు నిందనే వస్త్రం తీసేస్తున్నాడు. ജയിൽ പുള്ളി എന്ന് എഴുതിയ വസ്ത്രം കീറും. జైలు అనేటువంటి దాన్ని నెంబర్ వేసి ఇచ్చారు చూసారా, ఆ వస్త్రం తీసేస్తున్నాడు. ഇന്ന് ചില വസ്ത്രം മാറും. ఈ రోజు కొంతమందికి వస్త్రాలు మారుతున్నాయి. റോയൽ ഗാർമെന്റ് വീഴാൻ പോകും. ప్రశస్తమైన వస్త్రాలు ఇస్తున్నాడు. ഉത്സവ വസ്ത്രം വീഴാൻ പോകും. ఉత్సవ వస్త్రాన్ని ఇస్తున్నాడు.
ഉത്സവ വസ്ത്രം വീടാൻ ఉత్సవ പോകുന്നു. వస్త్రాన్ని ఇస్తున్నాడు. എന്റെ പ്രവാചകൻ അബ്രഹാം, എന്റെ പ്രവാചകൻ അബ്രഹാം, నా ప్రవచన అబ్రహాము, నా ప్రవక్త అబ్రహాము. അബ്രഹാമേ, అబ్రహామా, നീ പ്രവചിച്ചാലും ഇല്ലേലും నువ్వు ప్రవచించలేదు కానీ നീ പ്രവാചകൻ. నువ్వు ప్రవక్తవే. నువ్వు ప్రవచించలేదు కానీ అబ్రహామ నువ్వు ప్రవక్తవే. అంతే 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 అంతే. అబ్రహాము ప్రవచించలేదు కానీ అబ్రహాం ప్రవక్తే. అంతే. ఓయ్ ज्यादा कुछ भी नहीं है. ज्यादा कुछ भी नहीं है. अब्राहम कभी भी प्रवचिता नहीं है, लेकिन वो प्रवक्ता है. పోలీస్ ఆఫీసర్ డ్రెస్ పోనో నా పోనో ఫిర్ भी పోలీస్ ఆఫీసర్. పోలీస్ ఆఫీసర్ డ్రెస్ వేసుకుంటే చాలు పోలీసే. ఒకవేళ డ్రెస్ లేకపోయినా పోలీసే. రాజా ముగ్గురు రకో నా రకో రాజా రాజా అవుతా. రాజా రాజా హై. രാജാവ് കാൽത്തല ഇട്ടോ കൈത്തല ഇട്ടോ കിരീടം വെച്ചോ എന്നുള്ളതല്ല രാജാവ് രാജാവാ. ఇప్పుడు రాజు ఎక్కడున్నా ఏమున్నా లేకుండా రాజు రాజే. ഇന്ന് രാത്രി നീ പ്രവാചകനാന്ന് അറിഞ്ഞിവിടുന്ന് പോണം. നീ ఇప్పుడు ఈ రోజు ఈ రాత్రి మీరు ప్రవచించినటువంటి బిడ్డలుగా ఇక్కడి నుంచి వెళ్ళాలి. ഇനി നീ പറയുന്ന പ്രവചനം, ఇక్కడి నుంచి మీకు ప్రవచించాలి. നീ പറയുന്ന പ്രവചനം, ఇక్కడి నుంచి ప్రవచించాలి. మీరు നീ പറഞ്ഞ മഴ, మీరు ఇంకా ప్రవచించాలి. ఈ రోజు നീ నుంచి പറഞ്ഞ മഴ പെയ്യും. మీ ప్రవచనమే నడుస్తుంది. നീ പറഞ്ഞാൽ മഴയുണ്ടാകും. మీరు ప్రవచిస్తే అది నిలుస్తుంది. നിങ്ങൾ ഭൂമിയിൽ ബന്ധിച്ചാൽ, మీరు భూమి మీద బంధిస్తే ബന്ധിച്ചിരിക്കും. మీరు బంధించండి. ഞാനാ ബന്ധിക്കുന്നത്, నేనే బంధిస్తాను, మీరు కాదు. കർത്താവല്ല. కానీ ప్రభు కాదు, మీరే. ప్రభు కాదు, నేనే. ప్రభువు కాదు, మీరే బంధించాలి. చెప్పండి, పక్కన వాళ్ళకి చెప్పండి, ప్రభు మీరు కాదు, పక్క వాళ్ళకి చెప్పండి, నేనే బంధిస్తాను. അടുത്ത കൈ കൊടുത്താ നമ്മളാ ബന്ധിക്കണം എന്ന് പറ. आजू बाजू वाले को बोलो वो मैं बंद करेगा, ബസ് मैंने बंद करेगा. आजू बाजू वाले को बोलना. കർത്താവിന്റെ സ്വപ്നം, దేవుని యొక్క కళ, അന്ത്യകാല ഉണർവ്. అంత్యకాలంలో ఇలా జరగాలి. മക്കളും അപ്പനും വല്യപ്പനും పిల్లలు, വേലക്കാരടക്കം പ്രവചിക്കുന്നവരെയാ. పిల్లలు, పెద్దలు, ముసలి వాళ్ళు అందరూ కూడా ప్రవచించాలి, కళలు కనాలి అందరూ కూడా. അതുകൊണ്ട് ബാക്ക് ചെയ്യുന്നു